అత్యున్నత సింహాసనముపై ఆసీనుడవైన దేవా యేసయ్యా మీకు స్తోత్రం. సింహాసనాసీనుడవై పరమండల సైన్యమంతటిని కుడి ఎడమ ప్రక్కల కలిగి ఉన్న దేవా యేసయ్యా మీకు స్తోత్రం. నీలకాంతమయమైన సింహాసనముపై నరస్వరూపిగా ఆసీనుడవైన దేవా యేసయ్యా మీకే స్తోత్రం. హిమమంత ధవలముగా తెల్లని ఉన్నిని పోలిన తలను తల వెంట్రుకలను గల దేవా యేసయ్యా మీకే స్తోత్రం. కేరూబుల మధ్య నివసించుచున్న ఇశ్రాయేలీయుల దేవుడవైన దేవా యేసయ్యా మీకే స్తోత్రం. అపరంజి లాంటి శిరస్సు గల దేవా యేసయ్యా మీకు స్తోత్రం. మహా తేజస్సుతో ప్రకాశించుచున్న సూర్యుని లాంటి ముఖమును గల దేవా యేసయ్యా మీకు స్తోత్రం. అగ్ని జ్వాలల లాంటి నేత్రములు గల దేవా యేసయ్యా మీకు స్తోత్రము. దృష్టికి సూర్యకాంత పద్మరాగములను పోలిన దేవా యేసయ్యా మీకు స్తోత్రం. విస్తార జల ప్రవాహముల ధ్వని లాంటి స్వరము గల దేవా యేసయ్యా మీకు స్తోత్రం. పాదముల మట్టుకు దిగుచున్న వస్త్రమును ధరించుకున్న దేవా యేసయ్యా మీకు స్తోత్రం. రొమ్మున బంగారు దట్టిని కట్టుకొని ఉన్న దేవా యేసయ్యా మీకు స్తోత్రం. కొలిమిలో పుటము వేయబడి మరయుచున్న అపరంజితో సమానమైన పాదములు గల దేవా యేసయ్యా మీకు స్తోత్రం. సమీపింపరాని తేజస్సులో నివసించుచున్న అమరత్వము గల దేవా యేసయ్యా మీకు స్తోత్రం. మహిమగల సింహాసన మధ్యమందున్న గొర్రెపిల్ల దేవా యేసయ్యా మీకు స్తోత్రము. నరుల కంటే అతి సుందరుడవైన రాజా యేసయ్యా మీకు స్తోత్రం. ధవలవర్ణుడా రత్నవర్ణుడా 10,000 మంది పురుషులలో అతి సుందరుడా యేసయ్యా మీకు స్తోత్రము. సుందరుడవును అతి మనోహరుడవైన ప్రియుడా యేసయ్యా మీకు స్తోత్రము. ఎర్రివలే లేడి పిల్లవలే ఉన్న ప్రియుడా యేసయ్యా మీకు స్తోత్రం. అతి కాంక్షణీయుడా అతి మధురమైన నోరుగల దేవా యేసయ్యా మీకు స్తోత్రం. ఆకాశ మహాకాశములు పట్టజాలనంత గొప్ప దేవా యేసయ్యా మీకు స్తోత్రం. ఆదియందు భూమి ఆకాశములను సృజించిన దేవా యేసయ్యా మీకు స్తోత్రము. సృజించుటకై జలములపైన అల్లాడుచుండిన ఆత్మదేవా యేసయ్యా మీకు స్తోత్రం. మొదటి దినమందు వెలుగును సృష్టించిన దేవా యేసయ్యా మీకు స్తోత్రం. రెండవ దినమందు ఆకాశమును సృష్టించిన దేవా యేసయ్యా మీకు స్తోత్రము. మూడవ దినమున భూమిని సముద్రములను గడ్డిని విత్తనములిచ్చు చెట్లను ఫలవృక్షములను సృష్టించిన దేవా యేసయ్యా మీకు స్తోత్రము. నాలుగవ దినమున సూర్యుని చంద్ర నక్షత్రములను సృష్టించిన దేవా యేసయ్యా మీకు స్తోత్రం. ఐదవ దినమున మహామత్స్యములను చలించు వాటినన్నిటినీ రెక్కలు గల ప్రతి పక్షిని సృజించిన దేవా యేసయ్యా మీకు స్తోత్రము. ఆరవ దినమున పశువులను పురుగులను అడవి జంతువులను సృష్టించిన దేవా యేసయ్యా మీకు స్తోత్రం. ఆరవ దినమున నీ స్వరూపమునందు నరుని సృజించిన దేవా యేసయ్యా మీకు స్తోత్రము. నేల మంటితో నరుని నిర్మించి వాని నాసికారంధ్రములలో జీవవాయువును ఊది నరుని జీవాత్మగా చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. విత్తనములిచ్చు ప్రతి చెట్టును వృక్షఫలముల గల ప్రతి వృక్షమును నరునికి ఆహారముగా నియమించిన దేవా యేసయ్యా మీకు స్తోత్రము. ఏడవ దినమున విశ్రమించిన దేవా యేసయ్యా మీకు స్తోత్రము. నరుని సృజించిన వెంటనే ఫలించమని అభివృద్ధి పొందమని విస్తరించమని ఏలమని ఆశీర్వదించిన దేవా యేసయ్యా మీకు స్తోత్రము. నరునికి ఏదేను తోటను సేద్యపరచుటకు దానిని కాయు బాధ్యతనిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. మంచి చెడ్డలో తెలివినిచ్చు వృక్ష ఫలములను తినకూడదని నరునికి ఆజ్ఞాపించిన దేవా యేసయ్యా మీకు స్తోత్రము. ఒంటరిగా ఉన్న ఆదామునకు సాటి అయిన సహకారిగా హవ్వను సృష్టించిన దేవా యేసయ్యా మీకు స్తోత్రము. భూమికి పునాదులు వేసి దానికి పరిమాణమును నియమించిన దేవా యేసయ్యా మీకు స్తోత్రము. శూన్యము పైన భూమిని వ్రేలాడదీసిన దేవా యేసయ్యా మీకు స్తోత్రము. భూమికి సరిహద్దులను నియమించి వేసవి కాలమును చలికాలమును కలుగజేసిన దేవా యేసయ్యా మీకు స్తోత్రము. నక్షత్రముల సంఖ్యను నియమించి వాటికన్నిటికీ పేరులు పెట్టిన దేవా యేసయ్యా మీకు స్తోత్రము. అరుణోదయమును కలుగజేస్తున్న దేవా యేసయ్యా మీకు స్తోత్రము. మేఘములకు ఆజ్ఞ ఇచ్చి జలరాశులను కుమ్మరించు దేవా యేసయ్యా మీకు స్తోత్రము. వానలను మెండుగా కురిపించు దేవా యేసయ్యా మీకు స్తోత్రము. ఆకాశము నుండి వర్షమును ఫలవంతములైన ఋతువులను దయచేయుచున్న దేవా యేసయ్యా మీకు స్తోత్రము. సింహపు పిల్లల యొక్క మరియు కాకి పిల్లల యొక్క ఆకలిని తీర్చు దేవా యేసయ్యా మీకు స్తోత్రము. గురుపోతును లోపరచగల దేవా యేసయ్యా మీకు స్తోత్రము. గుర్రమునకు బలమును అసాధారణమైన ధైర్యమునిచ్చి భయము పుట్టించు వారిని అది వెక్కిరించినట్లు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. నీ జ్ఞానము చేత పక్షిరాజును ఆకాశ వీధిలో విహరింపచేయుచున్న దేవా యేసయ్యా స్తోత్రము. మకరమునకు మహాబలమును చక్కని తీరును ఇచ్చి భయములేని దానిగా సృజించిన దేవా యేసయ్యా మీకు స్తోత్రము. అడివే గాడిదకు స్వేచ్ఛనిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. అబ్బా తండ్రి యేసయ్యా మీకు స్తోత్రము. ప్రేమగల తండ్రి యేసయ్యా మీకు స్తోత్రము.
నిత్యుడకు తండ్రి యేసయ్యా మీకు స్తోత్రము. పరలోకపు తండ్రి యేసయ్యా మీకు స్తోత్రము. ఆత్మలకు తండ్రి యేసయ్యా మీకు స్తోత్రము. జ్యోతిర్మయుడకు తండ్రి యేసయ్యా మీకు స్తోత్రము. కనికరము చూపు తండ్రి యేసయ్యా మీకు స్తోత్రము. మహిమా స్వరూపియగు తండ్రి యేసయ్యా మీకు స్తోత్రము. నన్ను సృష్టించిన తండ్రి యేసయ్యా మీకు స్తోత్రము. ప్రభువగ యేసు యొక్క తండ్రి యేసయ్యా మీకు స్తోత్రము. నీతి స్వరూపుడవగు తండ్రి యేసయ్యా మీకు స్తోత్రము. రహస్యమందున్న తండ్రి యేసయ్యా మీకు స్తోత్రము. జీవము గల తండ్రి యేసయ్యా మీకు స్తోత్రము. రాజులకు రాజు ప్రభువులకు ప్రభు అయిన సర్వాధిపతి యేసయ్యా మీకు స్తోత్రము. మహిమగల రాజా యేసయ్యా మీకు స్తోత్రము. సర్వభూమికి మహారాజా యేసయ్యా మీకు స్తోత్రము. నీతికి సమాధానకు రాజా యేసయ్యా మీకు స్తోత్రము. అక్షయుడను అదృశ్యుడనకు అద్వితీయ రాజా యేసయ్యా మీకు స్తోత్రము. యూదుల రాజా యేసయ్యా మీకు స్తోత్రము. నిరంతరము రాజయ్యున్న యెహోవా యేసయ్యా మీకు స్తోత్రము. పరలోకపు రాజా యేసయ్యా మీకు స్తోత్రము. ఘనమైన మహారాజా యేసయ్యా మీకు స్తోత్రము. పరిశుద్ధాత్మ దేవా యేసయ్యా మీకు స్తోత్రము. సత్య స్వరూపియగు ఆత్మదేవా యేసయ్యా మీకు స్తోత్రము. కరుణ నొందించు ఆత్మదేవా యేసయ్యా మీకు స్తోత్రము. మహిమ స్వరూపియగు ఆత్మదేవా యేసయ్యా మీకు స్తోత్రము. జీవమిచ్చు ఆత్మదేవా యేసయ్యా మీకు స్తోత్రము. యేసు యొక్క క్రీస్తు యొక్క ఆత్మదేవా యేసయ్యా మీకు స్తోత్రము. జ్ఞాన వివేకములకు ఆధారమగు ఆత్మదేవా యేసయ్యా మీకు స్తోత్రము. ఆలోచన బలములకు ఆధారమగు ఆత్మదేవా యేసయ్యా మీకు స్తోత్రము. తెలివిని యెహోవా ఎడల భయభక్తులను పుట్టించు ఆత్మదేవా యేసయ్యా మీకు స్తోత్రము. జీవింపచేయు ఆత్మదేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకు ఉచ్చరింప సఖ్యము కాని మూల్గులతో విజ్ఞాపన చేయు ఆత్మదేవా యేసయ్యా మీకు స్తోత్రము. నిత్యుడగు ఆత్మదేవా యేసయ్యా మీకు స్తోత్రము. దత్తపుత్రాత్మ దేవా యేసయ్యా మీకు స్తోత్రము. నా హృదయములో నివసించుచున్న పరిశుద్ధాత్మ దేవా యేసయ్యా మీకు స్తోత్రము. నాలో ఎల్లప్పుడూ ఉన్న పరిశుద్ధాత్మ దేవా యేసయ్యా మీకు స్తోత్రము. దేవుడు నా కొరకు సిద్ధపరిచిన వాటిని నాకు బయలుపరచు పరిశుద్ధాత్మ దేవా యేసయ్యా మీకు స్తోత్రము. నాకు సమస్తమును బోధించు పరిశుద్ధాత్మ దేవా యేసయ్యా మీకు స్తోత్రము. యేసయ్య చెప్పిన సంగతులను నాకు జ్ఞాపకమునకు చేయు పరిశుద్ధాత్మ దేవా యేసయ్యా మీకు స్తోత్రము. పాపమును గూర్చియు నీతిని గూర్చియు తీర్పును గూర్చియు ఒప్పింపచేయు పరిశుద్ధాత్మ దేవా యేసయ్యా మీకు స్తోత్రము. యేసయ్యను గూర్చి సాక్ష్యమిచ్చు సత్యస్వరూపి అయిన ఆత్మదేవా యేసయ్యా మీకు స్తోత్రము. నేను ఈ లోకములో సాతాను చేత మనుష్యుల చేత మోసపోకుండా సర్వసత్యములోనికి నన్ను నడిపించు సత్యస్వరూపి అయిన ఆత్మదేవా యేసయ్యా మీకు స్తోత్రము. నీ అంతటా నీవు బోధించక యేసయ్య మాటలనే బోధించు ఆత్మదేవా యేసయ్యా మీకు స్తోత్రము. యేసయ్య నామమును మహిమపరచు ఆత్మదేవా యేసయ్యా మీకు స్తోత్రము. నన్ను పోషించు యెహోవా ఈరే యేసయ్యా మీకు స్తోత్రము. నన్ను స్వస్థపరచు యెహోవా రాఫా యేసయ్యా మీకు స్తోత్రము. నాకు విజయమునిచ్చు యెహోవా నిస్సి యేసయ్యా మీకు స్తోత్రము. నన్ను పరిశుద్ధపరచు యెహోవా మెక్కాదిష్కే యేసయ్యా మీకు స్తోత్రము. నాకు నెమ్మదినిచ్చు యెహోవా షాలోం యేసయ్యా మీకు స్తోత్రము. నా మంచి కాపరి అయిన యెహోవా రోహి యేసయ్యా మీకు స్తోత్రము. నా నీతి అయిన యెహోవా సిద్కేను యేసయ్యా మీకు స్తోత్రము. నాకు తోడయున్న యెహోవా షమ్మా యేసయ్యా మీకు స్తోత్రము. సర్వశక్తిమంతుడైన ఎల్షదాయ్ యేసయ్యా మీకు స్తోత్రము. సృష్టికర్తవై అంతటా నివసించుచున్న ఎలోహిం యేసయ్యా మీకు స్తోత్రము. నన్ను రూపించు యెహోవా హోసేను యేసయ్యా మీకు స్తోత్రము. ఘనమైన నామము గల దేవా యేసయ్యా మీకు స్తోత్రము. మనోహరమైన నామము గల దేవా యేసయ్యా మీకు స్తోత్రము. పోయబడిన పరిమళ తైలముతో సమానమగు పేరు గల దేవా యేసయ్యా మీకు స్తోత్రము. పరిశుద్ధమైన పూజింపదగిన నామము గల దేవా యేసయ్యా మీకు స్తోత్రము. ప్రతి నామమునకు పైనామము గల దేవా యేసయ్యా మీకు స్తోత్రము. బలమైన దుర్గము లాంటి నామము గల దేవా యేసయ్యా మీకు స్తోత్రము. సకల ఆశీర్వచన స్తోత్రములకు మించిన ఘనమైన నామము గల దేవా యేసయ్యా మీకు స్తోత్రము. దేవదూతల కంటే శ్రేష్టమైన నామమును పొందిన దేవా యేసయ్యా మీకు స్తోత్రము. భూమి అందంతటా అత్యధిక ప్రభావమును చూపగల దేవా యేసయ్యా మీకు స్తోత్రము. ఆశ్చర్యకరుడా ఆలోచనకర్త యేసయ్యా మీకు స్తోత్రము. భూపతులకు అధిపతి యేసయ్యా మీకు స్తోత్రము. ఆత్మలకు కాపరి మరియు అధ్యక్షుడా యేసయ్యా మీకు స్తోత్రము. ఆల్ఫాయు ఒమేగయు ఆమెన్ అను దేవా యేసయ్యా మీకు స్తోత్రము.
లోకరక్షకుడా యేసయ్యా మీకు స్తోత్రము. రక్షణ శృంగమా యేసయ్యా మీకు స్తోత్రము. నమ్మకమైన సాక్షి యేసయ్యా మీకు స్తోత్రము. సర్వోన్నతుని కుమారుడా యేసయ్యా మీకు స్తోత్రము. నిరంతరము స్తోత్రార్హుడైన సర్వాధికారియగు దేవా యేసయ్యా మీకు స్తోత్రము. అద్వితీయ కుమారుడా యేసయ్యా మీకు స్తోత్రము. ప్రపంచ ప్రజలందరి చేత ఆశించబడుచున్న దేవా యేసయ్యా మీకు స్తోత్రము. మార్గము సత్యము జీవమైన దేవా యేసయ్యా మీకు స్తోత్రము. దేవతలందరికీ పైన మహాత్యము గల మహారాజైన మహాదేవా యేసయ్యా మీకు స్తోత్రము. సమస్త దేవతల కంటెను పూజనీయుడా యేసయ్యా మీకు స్తోత్రము. సమస్త దేవతల కంటే గొప్పవాడా యేసయ్యా మీకు స్తోత్రము. దావీదు కుమారుడా యేసయ్యా మీకు స్తోత్రము. దేవుని స్వరూపమా యేసయ్యా మీకు స్తోత్రము. సృష్టికి ఆది సంభూతుడా యేసయ్యా మీకు స్తోత్రము. ప్రవక్త యేసయ్యా మీకు స్తోత్రము. నజరేయుడా యేసయ్యా మీకు స్తోత్రము. మా పస్కా అయిన దేవా యేసయ్యా మీకు స్తోత్రము. శ్రీమంతుడమైన సర్వాధిపతి యేసయ్యా మీకు స్తోత్రము. నేను నమ్మి ఒప్పుకునే వాక్యమునకు అపోస్తలుడా యేసయ్యా మీకు స్తోత్రము. నీతి సూర్యుడా యేసయ్యా మీకు స్తోత్రము. స్నేహితుడమైన ఉత్తరవాది యేసయ్యా మీకు స్తోత్రము. కడపటి ఆదామా యేసయ్యా మీకు స్తోత్రము. గొప్ప ప్రధాన యాజకుడా యేసయ్యా మీకు స్తోత్రము. మధ్యవర్తి యేసయ్యా మీకు స్తోత్రము. మృతులలో నుండి ఆది సంభూతినిగా లేచిన దేవా యేసయ్యా మీకు స్తోత్రము. మనుష్య కుమారుడా యేసయ్యా మీకు స్తోత్రము. మూలకు తలరాయి అయిన దేవా యేసయ్యా మీకు స్తోత్రము. నిజమైన వెలుగు యేసయ్యా మీకు స్తోత్రము. నిజమైన ద్రాక్షావల్లి యేసయ్యా మీకు స్తోత్రము. నిజమైన స్నేహితుడా యేసయ్యా మీకు స్తోత్రము. సంగమునకు శిరస్సైన వాడా యేసయ్యా మీకు స్తోత్రము. యూదా గోత్రపు సింహమా యేసయ్యా మీకు స్తోత్రము. బలవంతుడమైన దేవా యేసయ్యా మీకు స్తోత్రము. అన్నిటికీ వారసుడా యేసయ్యా మీకు స్తోత్రము. స్త్రీ సంతానమా యేసయ్యా మీకు స్తోత్రము. ప్రకాశమానమైన వేకువ చుక్క యేసయ్యా మీకు స్తోత్రము. జీవాహారమా యేసయ్యా మీకు స్తోత్రము. జీవాధిపతి యేసయ్యా మీకు స్తోత్రము. మహోన్నతుడా యేసయ్యా మీకు స్తోత్రము. సైన్యములకు అధిపతి యేసయ్యా మీకు స్తోత్రము. ఉన్నవాడును అనువాడవైన దేవా యేసయ్యా మీకు స్తోత్రము. జీవము గల దేవా యేసయ్యా మీకు స్తోత్రము. కంసాలి అగ్ని వంటివాడా చాకలివని సబ్బు వంటివాడా యేసయ్యా మీకు స్తోత్రము. మహాత్యము కలిగిన భీకరుడవగు దేవా యేసయ్యా మీకు స్తోత్రము. పవిత్రుడా నిర్దోషి నిష్కలమషుడవైన దేవా యేసయ్యా మీకు స్తోత్రము. పాపులలో చేరక ప్రత్యేకముగా జీవించిన దేవా యేసయ్యా మీకు స్తోత్రము. ఆకాశ మండలము కంటే మిక్కిలి హెచ్చైన వాడా యేసయ్యా మీకు స్తోత్రము. నిరంతరము మార్పులేని యాజకత్వము కలిగి జీవించుచున్నవాడా యేసయ్యా మీకు స్తోత్రము. స్వరూపమును నా కొరకు పోగొట్టుకున్న దేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకు మనుష్యుల చేత విసర్జింపబడి తృణీకరించబడిన దేవా యేసయ్యా మీకు స్తోత్రము. నిశ్చయముగా నా రోగములను అన్నిటినీ భరించిన దేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకు శ్రమ పెట్టబడి మొత్తబడి దేవుని వలన బాధించబడిన దేవా యేసయ్యా మీకు స్తోత్రము. నా అతిక్రమ క్రియలను బట్టి గాయపరచబడి నా దోషములను బట్టి నలగొట్టబడిన దేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకు వదకు తేబడు గొర్రెపిల్లయు బొచ్చు కత్తిరించు వాని ఎదుట గొర్రెయు మౌనముగా ఉండునట్లు నోరు తెరవని దేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకు అన్యాయపు తీర్పు నొందిన వాడవై కొనిపోబడిన దేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకు భక్తిహీనుల మరణము లాంటి మరణమును పొందిన దేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకు మరణము నొందినట్లు నీ ప్రాణమును దారపోసిన దేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకు అతిక్రమము చేయు వారిలో ఒకనిగా ఎంచబడిన దేవా యేసయ్యా మీకు స్తోత్రము. అనేకుల పాపమును భరించి తిరుగుబాటు చేసిన వారిని గూర్చి విజ్ఞాపన చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకు మరణమగునంతగా బహు దుఃఖములో మునిగిపోయిన దేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకు దుఃఖపడుటకును చింతాక్రాంతుడు నగుటకును మొదలుపెట్టిన దేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకు వేదన పడి మరింత ఆతురముగా ప్రార్థించిన దేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకు అంధకార సంబంధమైన అధికారమునకు అప్పగింపబడిన దేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకు శిష్యులందరి చేత విడువబడి ఒంటరిగా మిగిలిపోయిన దేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకు తండ్రి చేత విడువబడిన దేవా యేసయ్యా మీకు స్తోత్రము. నీపై అబద్ధ సాక్ష్యములు చెప్పబడినప్పుడు ఊరుకున్న దేవా
యేసయ్యా మీకు స్తోత్రము. నా కొరకు ముఖముపై ఉమ్మి వేయించుకొని అరచేతులతో కొట్టబడిన దేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకై బంధించబడిన దేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకు అసూయ చేత అప్పగింపబడిన దేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకు ముండ్ల కిరీటమును ధరించుకొని అపహాసింపబడి రెల్లుతో కొట్టబడిన దేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకు చేదు కలిపిన ద్రాక్షారసమును రుచి చూచిన దేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకు బందిపోటు దొంగల చేత కూడా అపహసింపబడి నిందించబడి దూషించబడిన దేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకు బిగ్గరగా గొప్ప కేక వేసి ప్రాణము విడిచిన దేవా యేసయ్యా మీకు స్తోత్రము. ప్రధాన యాజకులు నీపై ఎన్ని నేరములు మోపినను వారికి ఏ ఉత్తరము చెప్పని దేవా యేసయ్యా నీకు స్తోత్రము. నా కొరకు కొరడాలతో కొట్టించబడిన దేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకు ఈడ్వబడి ప్రధాన యాజకుని ఇంటిలోనికి తీసుకొని పోబడిన దేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకు ప్రధాన యాజకులు అధికారులు తమకు ఇష్టము వచ్చినట్లు చేయుటకు శత్రువుల చేతకి అప్పగించబడిన దేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకు నేరస్తులతో సిలువ వేయబడిన దేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకు నీ సిలువ మోసుకొని కపాల స్థలమున చోటుకు వెళ్ళిన దేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకు దప్పికొనిన దేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకు ఎవడును ఎప్పుడునూ ఉంచబడిన క్రొత్త సమాధిలో ఉంచబడిన దేవా యేసయ్యా మీకు స్తోత్రం. నా కొరకు మరణమును గెలిచి పునరుద్ధానుడవై లేచిన దేవా యేసయ్యా మీకు స్తోత్రము. నన్ను నీతో కూడా మరణము నుండి లేపి పరలోకమందు నీతో కూర్చుండబెట్టిన దేవా యేసయ్యా మీకు స్తోత్రము. లేఖనముల ప్రకారము నా పాపముల కొరకే మృతి నొంది సమాధి చేయబడిన దేవా యేసయ్యా మీకు స్తోత్రము. లేఖనముల ప్రకారము 3వ దినమున నా కొరకై లేపబడిన దేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకు రక్తమును గొప్ప చెమట బిందుల వలె కాచిన దేవా యేసయ్యా మీకు స్తోత్రము. ఈటెతో ప్రక్కలో పొడవబడగా రక్తమును నీళ్లును కార్చిన దేవా యేసయ్యా మీకు స్తోత్రము. యేసు రక్తము ద్వారా నా వర్తమాన భూత భవిష్యత్ పాపములన్నిటినీ క్షమించిన దేవా యేసయ్యా మీకు స్తోత్రము. యేసు రక్తము ద్వారా నా ప్రతి పాపము నుండి నన్ను పవిత్రపరిచిన దేవా యేసయ్యా మీకు స్తోత్రము. యేసు రక్తము ద్వారా పాపముల నుండి విడిపించిన దేవా యేసయ్యా మీకు స్తోత్రము. యేసు రక్తము ద్వారా నాకు అపవాదిపై జయమునిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. యేసు రక్తము ద్వారా పరలోక సంబంధమైన వాటిని శుద్ధి చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. యేసు రక్తము ద్వారా అతి పరిశుద్ధ స్థలములో ఉన్న కృపాసింహాసనము యొద్దకు ప్రవేశించుటకు నాకు ధైర్యమునిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. యేసుక్రీస్తు రక్తమునందలి విశ్వాసము ద్వారా నన్ను నీతిమంతునిగా తీర్పు తీర్చిన దేవా యేసయ్యా మీకు స్తోత్రము. యేసుక్రీస్తు రక్తము వలన దూరస్తుడనైన నన్ను సమీపస్తునిగా చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. యేసు రక్తము ద్వారా దేవుని ఉగ్రత నుండి నన్ను రక్షించిన దేవా యేసయ్యా మీకు స్తోత్రము. నీ స్వరక్తము చేత ప్రజలను పరిశుద్ధపరుచుటకై గవిని వెలుపుట శ్రమ పొందిన దేవా యేసయ్యా మీకు స్తోత్రము. నీళ్ళ ద్వారా రక్తము ద్వారా వచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. గొర్రెపిల్ల రక్తములో నా వస్త్రములను ఉదుకుకొని వాటిని తెలుపు చేసుకుని కృపనిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. హేబేలు కంటే మరి శ్రేష్టముగా పలుకు ప్రోక్షణ రక్తమును చిందించిన దేవా యేసయ్యా మీకు స్తోత్రము. నీ స్వరక్తం ఇచ్చి సంఘమును సంపాదించిన దేవా యేసయ్యా మీకు స్తోత్రము. అమూల్యమైన నిర్దోషమైన నిష్కలంకమైన రక్తము చేత నన్ను విమోచించిన దేవా యేసయ్యా మీకు స్తోత్రము. నీవు వధించబడి నీ రక్తముతో నన్ను కొన్న దేవా యేసయ్యా మీకు స్తోత్రము. నీ రక్తముతో నాకు విరోధముగా ఉన్న పత్రములోని చేవ్రాతను తుడిచివేసిన దేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకై నిబంధన రక్తమును చిందించిన దేవా యేసయ్యా మీకు స్తోత్రము. నీ శరీరమును తిని నీ రక్తమును త్రాగుచుండగా నాకు బలమును ఆరోగ్యమును దీర్ఘాయువును ఇచ్చుచున్న దేవా యేసయ్యా మీకు స్తోత్రము. రక్త ప్రోక్షణను ఆచరించడము ద్వారా ఇశ్రాయేలీలను కాపాడిన దేవా యేసయ్యా మీకు స్తోత్రము. నీ నిబంధన రక్తము ద్వారా నీరు లేని గోతులో పడిన వారిని విడిపించు దేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకై అవమానమును నిర్లక్ష్యపెట్టి సిలువను సహించి పాపాత్ములు నీకు వ్యతిరేకముగా చేసిన తిరస్కారం అంతటిని ఓర్చుకొనిన దేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకు దూషింపబడి బదులు దూషించక శ్రమపట్టబడియు బెదిరించక న్యాయముగా తీర్పు తీర్చు దేవునికే అప్పగించుకొన్న దేవా యేసయ్యా మీకు స్తోత్రము. 99 ఏండ్ల వయస్సులో అబ్రామునకు కనిపించిన దేవా యేసయ్యా మీకు స్తోత్రము. సింధూర వనములో ఎండవేళ అబ్రహామునకు కనపడిన దేవా యేసయ్యా మీకు స్తోత్రము.
అరణ్యములో హాగరునకు కనిపించిన దేవా యేసయ్యా మీకు స్తోత్రము. యాకోబునకు స్వప్నమందు కనిపించిన దేవా యేసయ్యా మీకు స్తోత్రము. మోషేకు పొదనడిమిని అగ్నిజ్వాలలో ప్రత్యక్షమైన దేవా యేసయ్యా మీకు స్తోత్రము. యెహోషువాకు కనిపించిన దేవా యేసయ్యా మీకు స్తోత్రము. సొలొమోను 1000 దహన బలులను అర్పించిన రాత్రి సొలొమోనుకు ప్రత్యక్షమైన దేవా యేసయ్యా మీకు స్తోత్రము. సొలొమోనునకు 2 మారులు ప్రత్యక్షమైన దేవా యేసయ్యా మీకు స్తోత్రము. యోబును కన్నులారా చూచినట్లు సుడిగాలిలో ప్రత్యక్షమైన దేవా యేసయ్యా మీకు స్తోత్రము. యథార్థవంతులకు నీ ముఖదర్శనము చేసుకుని కృపనిచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. నేను మేల్కొనున్నప్పుడు నీ స్వరూప దర్శనముతో నా ఆశను తీర్చుకుని కృపనిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. నీతి గలవాడనై నీ ముఖదర్శనము చేసుకుని కృపను ఇచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. మికాయాకు సింహాసనాసీనుడవై కనిపించిన దేవా యేసయ్యా మీకు స్తోత్రము. యవనస్తుడైన యెషయాకు అత్యున్నత సింహాసనముపై ఆసీనుడవుగా కనిపించిన దేవా యేసయ్యా మీకు స్తోత్రము. నా కన్నులారా నా బోధకుడవైన నిన్ను చూచు కృపనిచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. అలంకరింపబడిన మహిమగల రాజును నేను కన్నులారా చూచినట్లు చేయు దేవా యేసయ్యా మీకు స్తోత్రము. పూర్ణ మనస్సుతో నేను జాగ్రత్తగా వెతికినప్పుడు ప్రత్యక్షమగు దేవా యేసయ్యా మీకు స్తోత్రము. నరస్వరూపివిగా యెహెజ్కేలునకు కనిపించిన దేవా యేసయ్యా మీకు స్తోత్రము. యెహోవా ప్రభావ స్వరూప దర్శనమును యెహెజ్కేలునకు అనుగ్రహించిన దేవా యేసయ్యా మీకు స్తోత్రము. మగ్దలేని మరియకు పునరుద్ధానుడుగా కనిపించిన దేవా యేసయ్యా మీకు స్తోత్రము. ఎమ్మాయు గ్రామమునకు వెళ్ళుచున్న శిష్యులకు కనిపించిన దేవా యేసయ్యా మీకు స్తోత్రము. ఆదివారము సాయంకాలమున శిష్యులకు పునరుద్ధానుడివై కనిపించిన దేవా యేసయ్యా మీకు స్తోత్రము. తోమాకు రుజువులతో కనపరుచుకొనిన దేవా యేసయ్యా మీకు స్తోత్రము. మృతులలో నుండి లేచిన తరువాత శిష్యులకు 3 సార్లు కనిపించిన దేవా యేసయ్యా మీకు స్తోత్రము. ఆకాశమును తెరిచి స్టెఫనునకు కనిపించిన దేవా యేసయ్యా మీకు స్తోత్రము. 500కు ఎక్కువైన సహోదరులకు ఒక్క సమయమందే కనిపించిన దేవా యేసయ్యా మీకు స్తోత్రము. సశరీరుడుగా లోకమునకు కనపడిన దేవా యేసయ్యా మీకు స్తోత్రము. దేవాలయములో ప్రార్థించుచున్న పౌలునకు కనబడి పౌలును పరవశునిగా చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. పద్మాసు ద్వీపములో యోహానునకు ప్రత్యక్షమైన దేవా యేసయ్యా మీకు స్తోత్రము. రాత్రివేళ పౌలునకు కనిపించి మాట్లాడి ధైర్యపరిచిన దేవా యేసయ్యా మీకు స్తోత్రము. పేతురు యాకోబు యోహానునకు నీ మహిమా స్వరూపమును చూపించిన దేవా యేసయ్యా మీకు స్తోత్రము. రాత్రివేళ స్వప్నమందు అబ్రహాము పక్షముగా అబీమెలెకునకు కనిపించి హెచ్చరించిన దేవా యేసయ్యా మీకు స్తోత్రము. రాత్రివేళ స్వప్నమందు లాబానునకు కనిపించి యాకోబు విషయంలో హెచ్చరించిన దేవా యేసయ్యా మీకు స్తోత్రము. నాకు పరిచారము చేయుటకై దేవదూతలను నియమించిన దేవా యేసయ్యా మీకు స్తోత్రము. జకర్యా యొద్దకు దేవదూతను పంపిన దేవా యేసయ్యా మీకు స్తోత్రము. నజరేతు అను ఊరిలో మరియ యొద్దకు గాబ్రియేలను దేవదూతను పంపిన దేవా యేసయ్యా మీకు స్తోత్రము. యేసయ్య ఉపవాసమున్నప్పుడు అరణ్యములో దేవదూతలు పరిచర్య చేయునట్లు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. రూపాంతరపు కొండపై మోషే మరియు ఏలియా ద్వారా యేసయ్యతో మాట్లాడిన దేవా యేసయ్యా మీకు స్తోత్రము. గెత్సెమనే తోటలో ఒక దూత కనబడి యేసయ్యను బలపరిచినట్లు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. యేసయ్య సమాధి దగ్గర ఉన్న రాయిని పొర్లించుటకు పరలోకము నుండి దూతను పంపిన దేవా యేసయ్యా మీకు స్తోత్రము. ప్రభు దూత ద్వారా చెరసాలలో నుండి పేతురును విడిపించిన దేవా యేసయ్యా మీకు స్తోత్రము. వాక్యము ద్వారా అబ్రాహాముతో మాట్లాడిన దేవా యేసయ్యా మీకు స్తోత్రము. దేవుని దూత ద్వారా పౌలును ఆదరించి నడిపించిన దేవా యేసయ్యా మీకు స్తోత్రము. మనుష్యుడు తన స్నేహితునితో మాట్లాడినట్లు మోషేతో ముఖాముఖిగా కంఠస్వరముతో మాట్లాడిన దేవా యేసయ్యా మీకు స్తోత్రము. బాలుడైన సమూయేలుతో మాట్లాడిన దేవా యేసయ్యా మీకు స్తోత్రము. బాలుడైన ఇర్మియాతో మాట్లాడిన దేవా యేసయ్యా మీకు స్తోత్రము. దావీదు విచారణ చేసిన ప్రతిసారి ఉత్తరం ఇచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. నెహెమ్యాకు హృదయమందు ఆలోచనలు పుట్టించి మాట్లాడిన దేవా
యేసయ్యా మీకు స్తోత్రము. నీ మార్గమును బోధించుటకు ఉపకారాత్మను దయచేసిన దేవా, యేసయ్యా మీకు స్తోత్రము. మెల్లనైన కంఠస్వరముతో మాట్లాడు దేవా, యేసయ్యా మీకు స్తోత్రము. మిక్కిలి నిమ్మలమైన స్వరముతో ఏలియాతో మాట్లాడిన దేవా, యేసయ్యా మీకు స్తోత్రము. ఉపదేశమును వినుటకై చెవులను తెరిచిన దేవా, యేసయ్యా మీకు స్తోత్రము. గాఢ నిద్ర పట్టునప్పుడు కునుకు సమయమున నా చెవులను తెరవచేసి నీ చిత్తమును తెలియచేయు దేవా, యేసయ్యా మీకు స్తోత్రము. నాకు ఆలోచనకర్త అయిన దేవా, యేసయ్యా మీకు స్తోత్రము. రాత్రి గడియలలో అంతరింద్రియములలో ద్వారా నాకు బోధించు దేవా, యేసయ్యా మీకు స్తోత్రము. నీ మార్గములను నాకు తెలియజేసి నీ త్రోవలను తేటపరచు దేవా, యేసయ్యా మీకు స్తోత్రము. నేను కోరుకొనవలసిన మార్గమును నాకు బోధించు దేవా, యేసయ్యా మీకు స్తోత్రము. బలమైన ప్రభావము గల స్వరము గల దేవా, యేసయ్యా మీకు స్తోత్రము. లెబానోను దేవదారు వృక్షములను ముక్కలుగా విరిచివేయగల స్వరము గల దేవా, యేసయ్యా మీకు స్తోత్రము. దూడలను గంతులు వేయినట్లు చే స్వరము గల దేవా, యేసయ్యా మీకు స్తోత్రము. అగ్నిజ్వాలలను ప్రజ్వలింప చేయగల స్వరము గల దేవా, యేసయ్యా మీకు స్తోత్రము. కాదేశు అరణ్యమును కదిలించగల స్వరము గల దేవా, యేసయ్యా మీకు స్తోత్రము. లేళ్లను ఈనజేసి ఆకులను రాల్చగల స్వరము గల దేవా, యేసయ్యా మీకు స్తోత్రము. నాకు ఉపదేశము చేసి నేను నడవవలసిన మార్గమును బోధించి నా మీద దృష్టి ఉంచి నాకు ఆలోచన చెప్పు దేవా, యేసయ్యా మీకు స్తోత్రము. చివరి వరకు నన్ను నడిపించు దేవా, యేసయ్యా మీకు స్తోత్రము. నేను చెవులారా వినున్నట్లు స్పష్టముగా సెలవిచ్చు దేవా, యేసయ్యా మీకు స్తోత్రము. నిత్యము నన్ను నడిపించు దేవా, యేసయ్యా మీకు స్తోత్రము. నీ గొర్రెలకు నీ స్వరమును వినగల సామర్థ్యమును దయచేసిన దేవా, యేసయ్యా మీకు స్తోత్రము. ప్రేమాస్వరూపివైన దేవా, యేసయ్యా మీకు స్తోత్రము. శాశ్వతమైన ప్రేమతో నన్ను ప్రేమించుచున్న దేవా, యేసయ్యా మీకు స్తోత్రము. షరతులు లేకుండా నీవే నన్ను మొదటగా ప్రేమించిన దేవా, యేసయ్యా మీకు స్తోత్రము. నన్ను ఎంతో ప్రేమించి నా కొరకై అద్వితీయ కుమారునిగా వచ్చిన దేవా, యేసయ్యా మీకు స్తోత్రము. అనుదినము నాపై నూతనముగా వాత్సల్యమును పెంచుకుంటున్న దేవా, యేసయ్యా మీకు స్తోత్రము. నేను ఇంకా పాపిగా ఉండగానే నా కొరకు చనిపోయి నా ఎడల నీ ప్రేమను వెల్లడి చేసిన దేవా, యేసయ్యా మీకు స్తోత్రము. నీ మహాప్రేమ చేత కరుణా సంపన్నుడవై నన్ను క్రీస్తుతో కూడా బ్రతికించిన దేవా, యేసయ్యా మీకు స్తోత్రము. కరుణా వాత్సల్యము కలిగి నా ఎడల శాంతమూర్తియు అత్యంత కృపగలవాడవైన దేవా, యేసయ్యా మీకు స్తోత్రము. జాలి నొందని నాపై జాలి చేసుకొను దేవా, యేసయ్యా మీకు స్తోత్రము. నా ఎడల బహు విస్తారమైన కృపగల దేవా, యేసయ్యా మీకు స్తోత్రము. నాకు కనికరము చూపుట యందు ఆనందించు దేవా, యేసయ్యా మీకు స్తోత్రము. నా మీద కోపముగా ఉండనని ఒట్టు పెట్టుకొనిన దేవా, యేసయ్యా మీకు స్తోత్రము. నాతో ఎల్లప్పుడూ వాద్యమాడని దేవా, యేసయ్యా మీకు స్తోత్రము. కనికరము, దయా, దీర్ఘశాంతరము, విస్తారమైన కృపాసత్యములు గల దేవా, యేసయ్యా మీకు స్తోత్రము. క్షణమాత్రమే కోపపడి ఆయుష్కాలమంతయు దయచూపు దేవా, యేసయ్యా మీకు స్తోత్రము. తండ్రి తన కుమారుని ఎడల జాలిపడునట్లు నా ఎడల జాలిపడు దేవా, యేసయ్యా మీకు స్తోత్రము. ఒకని తల్లి వానిని ఆదరించినట్లు నన్ను ఆదరించు దేవా, యేసయ్యా మీకు స్తోత్రము. ఎంతైనా నమ్మదగిన దేవా, యేసయ్యా మీకు స్తోత్రము. అంతరిక్షమును అంటగల విశ్వాస్యత గల దేవా, యేసయ్యా మీకు స్తోత్రము. నమ్మకమైన సృష్టికర్త, యేసయ్యా మీకు స్తోత్రము. వాగ్దానములు చేసిన నమ్మదగిన దేవా, యేసయ్యా మీకు స్తోత్రము. నమ్మకమైన వాడు అను నామము గల దేవా, యేసయ్యా మీకు స్తోత్రము. నీవు సెలవిచ్చిన మంచి మాటను నెరవేర్చు దేవా, యేసయ్యా మీకు స్తోత్రము. నీవు చేసిన శుభవాగ్దానములలో ఒక్క మాటైనా తప్పిపోకుండా నెరవేర్చు నమ్మదగిన దేవా, యేసయ్యా మీకు స్తోత్రము. ఎన్నడూను మాట తప్పని దేవా, యేసయ్యా మీకు స్తోత్రము. మాట తప్పనని ప్రమాణము చేసిన దేవా, యేసయ్యా మీకు స్తోత్రము. అబద్ధమాడజాలని దేవా, యేసయ్యా మీకు స్తోత్రము. క్షమించుటకు సిద్ధ మనస్సు గల దేవా, యేసయ్యా మీకు స్తోత్రము. నా దోషములన్నిటిని సిలువ ద్వారా బహుగా క్షమించిన దేవా, యేసయ్యా మీకు స్తోత్రము. నేను చేసిన అపరాధములలో ఒక్కటి కూడా జ్ఞాపకములోనికి రాకుండా చేసిన దేవా, యేసయ్యా మీకు స్తోత్రము. నా పాపములను క్షమించి సమస్త దుర్నీతి నుండి నన్ను పవిత్రునిగా చేసిన దేవా, యేసయ్యా మీకు స్తోత్రము. నా ప్రవర్తనను బట్టిగాక యేసు అను ఒకని విధేయత వలన నన్ను నీతిమంతునిగా చేసిన దేవా, యేసయ్యా మీకు స్తోత్రము.
నా పాపములను దోషములను బట్టి నాకు ప్రతీకారము చేయని దేవా యేసయ్యా మీకు స్తోత్రము. నాకు పాపక్షమాపణ దయచేసి నా జీవితంలో సాతానుని నిరాయుధునిగా చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. నన్ను క్షమించి ఇతరులను క్షమించే కృపను నాకు ఇచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. వ్యభిచారమందు పట్టబడిన స్త్రీని శిక్షించక క్షమించి శిక్షను కొట్టివేసిన దేవా యేసయ్యా మీకు స్తోత్రము. జీవగ్రంథంలో నా పేరును రాసిన దేవా యేసయ్యా మీకు స్తోత్రము. సర్వ శరీరులకు దేవుడా యేసయ్యా మీకు స్తోత్రము. నన్ను స్వస్థపరచు యెహోవా యేసయ్యా మీకు స్తోత్రము. భోజనమును పానమును దీవించి రోగములను వెళ్ళగట్టి దైవికపరమైన ఆరోగ్యమునిచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. నీ మాటల ద్వారా నా సర్వ శరీరమునకు ఆరోగ్యమునిచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. నా వ్యాధులన్నిటినీ బాగు చేయి దేవా యేసయ్యా మీకు స్తోత్రము. నా రోగములను అన్నిటినీ నీవు భరించి నీవు పొందిన దెబ్బల చేత నాకు స్వస్థతనిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. నన్ను స్వస్థపరచుటకై నీతి సూర్యునిలా ఉదయించి నేను క్రొవ్విన దూడ గంతులు వేయనట్లు చేయు దేవా యేసయ్యా మీకు స్తోత్రము. వ్యాధుల ద్వారా నాకు అపాయమేమీ రాకుండా ఏ జబ్బు నా శరీరమును తాకకుండా చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. శాస్త్ర సంబంధమైన వ్యాధుల నుండి నన్ను శాశ్వతముగా విమోచించిన దేవా యేసయ్యా మీకు స్తోత్రము. నాలో నివసించుచున్న పరిశుద్ధాత్ముని ద్వారా నా శరీరమునకు ఆరోగ్యమును కలుగజేయుచున్న దేవా యేసయ్యా మీకు స్తోత్రము. సర్పపు కాటు తినిన ప్రతివాడు ఇత్తడి సర్పమును నిదానించి చూడగా స్వస్థపరిచిన దేవా యేసయ్యా మీకు స్తోత్రము. ఇశ్రాయేలు కుటుంబములను నిస్సత్తువ చేత తొట్టిల్లనియ్యక ఆరోగ్యమునిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. నయమానును స్వస్థపరిచిన దేవా యేసయ్యా మీకు స్తోత్రము. హిజ్కియాను స్వస్థపరిచిన దేవా యేసయ్యా మీకు స్తోత్రము. యోబునకు పూర్వపు ఆరోగ్యమును క్షేమస్థితినిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. 120 ఏండ్ల వయస్సులో మోషేకు దృష్టి మాంద్యము లేకుండా శరీరములో సత్తువ తగ్గకుండా దీవించిన దేవా యేసయ్యా మీకు స్తోత్రము. కాలేబునకు 85 ఏండ్ల వయసులో యుద్ధము చేయగలిగే బలమున ఆరోగ్యంనిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. 2 గ్రుడ్డివారిని బాగు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. దయ్యము పట్టిన మూగవాన్ని బాగు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. చెవుడు మరియు నత్తి ఉన్న వ్యక్తిని బాగు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. బలహీనపరచు దయ్యము పట్టిన స్త్రీని విడిపించిన దేవా యేసయ్యా మీకు స్తోత్రము. జలోదర రోగిని బాగు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. 10 మంది కుష్ఠరోగులను బాగు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. తెగిపోయిన మలుకు యొక్క చెవిని అతికించి బాగు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. కపెర్నహూములో ప్రధాని కుమారుని బాగు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. 38 సంవత్సరాలుగా వ్యాధితో ఉన్న వ్యక్తిని బాగు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. పుట్టుగ్రుడ్డివాణ్ణి స్వస్థపరిచిన దేవా యేసయ్యా మీకు స్తోత్రము. శతాధిపతి దాసుని బాగు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. దయ్యము పట్టిన గ్రుడ్డి మూగ వ్యక్తిని బాగు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. కనాను స్త్రీ కుమార్తెను బాగు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. అపవిత్రాత్మ పట్టిన వ్యక్తిని బాగు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. కుష్ఠరోగిని స్వస్థపరిచిన దేవా యేసయ్యా మీకు స్తోత్రము. తీవ్రమైన జ్వరంతో పీడించబడుచున్న పేతురు అత్తను బాగు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. పక్షవాయువుతో ఉన్న వ్యక్తిని బాగు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. 12 సంవత్సరాల రక్తస్రావ రోగముతో బాధపడుచున్న స్త్రీని బాగు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. ఊచ చేయగలవానిని బాగు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. చాంద్ర రోగిని బాగు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. గ్రుడ్డివారిని స్వస్థపరిచిన దేవా యేసయ్యా మీకు స్తోత్రము. శృంగార దేవాలయము వద్ద కుంటివాణిని బాగు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. ఫిలిప్పు ద్వారా అనేకులైన కుంటివారిని పక్షవాయువు గలవారిని స్వస్థపరిచిన దేవా యేసయ్యా మీకు స్తోత్రము. పేతురు ద్వారా ఐనయాను స్వస్థపరిచిన దేవా యేసయ్యా మీకు స్తోత్రము. పౌలు ద్వారా లుస్త్రలో బలహీన పాదములున్న వ్యక్తిని బాగు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. సర్పము కరిచిన పౌలునకు ఏ హాని కలుగకుండా కాపాడిన దేవా యేసయ్యా మీకు స్తోత్రము. పౌలు ద్వారా పొప్లి తండ్రిని మరియు అనేకులను స్వస్థపరిచిన దేవా యేసయ్యా మీకు స్తోత్రము. పేతురు నీడ ద్వారా అద్భుతములను చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. ఏలియా ద్వారా విధవరారి కుమారుని బ్రతికించిన దేవా యేసయ్యా మీకు స్తోత్రము. షునేమీయురాలి కుమారుని బ్రతికించిన దేవా యేసయ్యా మీకు స్తోత్రం. ఎలీషా శల్యాలకు తగిలిన శవం బ్రతుకున్నట్లు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. నీవు మరణించినప్పుడు చనిపోయిన అనేకులైన పరిశుద్ధులను బ్రతికించిన దేవా యేసయ్యా మీకు స్తోత్రము. నాయీను విధవరాలి కుమారుని బ్రతికించిన దేవా యేసయ్యా మీకు స్తోత్రము. లాజరును బ్రతికించిన దేవా యేసయ్యా మీకు స్తోత్రము. యాయూరు కుమార్తెను బ్రతికించిన దేవా యేసయ్యా మీకు స్తోత్రము. పౌలు ద్వారా
ఐతుకును బ్రతికించిన దేవా యేసయ్యా మీకు స్తోత్రము. పేతురు ద్వారా తబితాను బ్రతికించిన దేవా యేసయ్యా మీకు స్తోత్రము. నాకు దీర్ఘాయువును సుఖజీవముతో గడుచు సంవత్సరములను దయచేయు దేవా యేసయ్యా మీకు స్తోత్రము. నేను జీవించు సంవత్సరములను అధికము చేసి సదాకాలము నిలిచే దీర్ఘాయువు చేత నన్ను తృప్తిపరచు దేవా యేసయ్యా మీకు స్తోత్రము. పూర్ణ మనస్సు కలిగి సమాధికి చేరు కృపనిచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. ముసలితనం అందును చిగురు పెట్టుచు సారము కలిగి పచ్చగా ఆరోగ్యముగా ఉండు కృపనిచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. నాకు సమృద్ధి అయిన ఐశ్వర్యమునిచ్చుటకు ఈ భూమిపైకి వచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. అబ్రాముకు వెండి బంగారు ఆస్తిని ఇచ్చి మిక్కిలి ధనవంతునిగా చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. ఇస్సాకును క్రమక్రమముగా అభివృద్ధి చేసి మిక్కిలి ధనవంతునిగా చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. యాకోబును అత్యధికముగా అభివృద్ధి పొందించి విస్తారమైన సంపదను ఆస్తిని ఇచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. యోసేపునకు ఐగుప్తు దేశమునంతటిని అప్పగించిన దేవా యేసయ్యా మీకు స్తోత్రము. ఇశ్రాయేలీలకు వెండి బంగారు నగలను వస్త్రములను ఇచ్చునట్లు ఐగుప్తీయులను ప్రేరేపించిన దేవా యేసయ్యా మీకు స్తోత్రము. క్రొత్త రాబడి వచ్చినను పాతది మిగిలియుండునట్లు చేయు దేవా యేసయ్యా మీకు స్తోత్రము. నేను మంచి ఇండ్లను కట్టుకొను కృపనిచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. నాకు వెండి బంగారములో ఆస్తులను విస్తరింపచేసి నన్ను వర్ధిల్ల చేయు దేవా యేసయ్యా మీకు స్తోత్రము. నేను ఐశ్వర్యమును సంపాదించుకున్నటకు సామర్థ్యమును కలుగు చేయు దేవా యేసయ్యా మీకు స్తోత్రము. నేను కట్టని గొప్ప నగరములను నాకు ఇచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. నేను నింపని మంచి ద్రవ్యముల చేత నింపబడిన మంచి ఇండ్లను ఇచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. నేను త్రవ్వని బావులను నేను నాటని ద్రాక్ష తోటలను ఒలీవ తోటలను నాకు ఇచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. నా కొరకు ఆకాశమను నీ మంచి ధననిధిని తెరచు దేవా యేసయ్యా మీకు స్తోత్రము. నేను అప్పు చేయవలసిన అవసరము లేకుండా అనేకులకు అప్పు ఇచ్చే స్థితిలో ఉంచిన దేవా యేసయ్యా మీకు స్తోత్రము. నేను పనిచేయు స్థలములో నన్ను దీవించి మంచి ఐశ్వర్యమునిచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. దావీదునకు ఐశ్వర్య ప్రభావములను కలుగు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. ఏ రాజునకు కలిగిన ఐశ్వర్యమును సొమ్మును సొలొమోనునకు ఇచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. యెహోషాపాతునకు అతని జనులకు అతి విస్తారమైన ధనమును ప్రశస్తమైన నగలను దయచేసిన యెహోషాపాతునకు అతని జనులకు అతి విస్తారమైన ధనమును ప్రశస్తమైన నగలను దయచేసిన దేవా యేసయ్యా మీకు స్తోత్రము. హిజ్కియాకు అతి విస్తారమైన ఐశ్వర్యమును ఘనతను దయచేసిన దేవా యేసయ్యా మీకు స్తోత్రము. తూర్పు దిక్కు జనులందరిలో యోబును గొప్ప ఐశ్వర్యవంతునిగా దీవించిన దేవా యేసయ్యా మీకు స్తోత్రము. యోబునకు శ్రమల తర్వాత రెండంతలు అధికముగా ఐశ్వర్యమునిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. నాకు కొదువ లేకుండా చేయి మంచి కాపరి యేసయ్యా మీకు స్తోత్రము. నేను ఆర్థికముగా అభివృద్ధి చెందితే మొట్టమొదట ఆనందించు దేవా యేసయ్యా మీకు స్తోత్రము. నీ ప్రజలను వెండి బంగారములతో రప్పించిన దేవా యేసయ్యా మీకు స్తోత్రము. కలిమియు సంపదయు నా ఇంట ఉండునట్లుగా నా ఇంటిని దీవించు దేవా యేసయ్యా మీకు స్తోత్రము. నా కొట్లలో ధాన్యము సమృద్ధిగాను నా గానుగలలో నుండి క్రొత్త ద్రాక్షారసము పైకి పొరలి పారునట్లు చేయు దేవా యేసయ్యా మీకు స్తోత్రము. నిన్ను ప్రేమించే నన్ను ఆస్తికర్తనుగా చేసి నా నిధులను నింపు దేవా యేసయ్యా మీకు స్తోత్రము. యెహోవా ఆశీర్వాదము నాకు ఐశ్వర్యమునిచ్చినట్లు చేయు దేవా యేసయ్యా మీకు స్తోత్రము. పాపాత్ముల ఆస్తిని నా కొరకు సిద్ధపరిచి ఉంచిన దేవా యేసయ్యా మీకు స్తోత్రము. దైవ దృష్టికి ఇష్టడగు నాకు ఐశ్వర్యమునిచ్చుటకు ఐశ్వర్యమునిచ్చుటకై ప్రయాసపడి పోగు చేయు పనిని పాపాత్మునికి నిర్ణయించిన దేవా యేసయ్యా మీకు స్తోత్రము. ఇది మొదలుకొని హద్దులు లేని ఆర్థికాభివృద్ధిని క్షేమమును నాకు దయచేయు దేవా యేసయ్యా మీకు స్తోత్రము. అంధకారములో ఉంచబడిన నిధులను రహస్య స్థలములలోని మరుగైన ధనమును నాకు ఇచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. ఐగుప్తీల కష్టార్జితమును కూషు వర్తక లాభమును నాకు దొరుకున్నట్లు చేయు దేవా యేసయ్యా మీకు స్తోత్రము. సకల వ్యాపారములు నా వైపునకు త్రిప్పబడినట్లు చేయు దేవా యేసయ్యా మీకు స్తోత్రము. దేవారాత్రములో నా యొద్దకు జనముల భాగ్యము ప్రవహించున్నట్లు చేయు దేవా యేసయ్యా మీకు స్తోత్రము. జల ప్రవాహము వలె ఐశ్వర్యమును నా యొద్దకు రాచేయు దేవా యేసయ్యా మీకు స్తోత్రము. జనముల ఐశ్వర్యమును నేను అనుభవించున్నట్లు చేయు దేవా యేసయ్యా మీకు స్తోత్రము. ఆకాశపు తూములను తెరిచి పట్టజాలనంత విస్తారమైన దీవెనను కుమ్మరించు దేవా యేసయ్యా మీకు స్తోత్రము. నా ఆస్తిని తినివేయి పురుగులను గద్దించు దేవా యేసయ్యా మీకు స్తోత్రము.
నా ఆశీర్వాదములను తీసివేయక ఎక్కువ చేయు దేవా యేసయ్యా మీకు స్తోత్రము. భూమిపైన ధనవంతునిగా జీవించిన దేవా యేసయ్యా మీకు స్తోత్రము. నన్ను ధనవంతునిగా చేయు నిమిత్తము సిలువపై దరిద్రుడవైన దేవా యేసయ్యా మీకు స్తోత్రము. నీ రాజ్యములో నేను సమృద్ధిగా విత్తుచుండగా నాకు సమృద్ధిగా పంటనిచ్చి నమ్మదగిన దేవా యేసయ్యా మీకు స్తోత్రము. అన్నిటి యందు ఎల్లప్పుడూ సర్వ సమృద్ధిని నాకు ఇచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. నేను విసుకక నీ రాజ్యములో విత్తుచుండగా తగిన కాలములో జీవించుటకు సమస్తమును ధారాళముగా దయచేయి దేవా యేసయ్యా మీకు స్తోత్రము. పేదరికము అనే శాపము నుండి నన్ను శాశ్వతముగా విడిపించిన దేవా యేసయ్యా మీకు స్తోత్రము. వెండి నాదే బంగారు నాదే అని సెలవిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. నేల నుండి దరిద్రులను లేవనెత్తి పెంట కుప్ప మీద నుండి బేదలను పైకెత్తు దేవా యేసయ్యా మీకు స్తోత్రము. నిశ్చయముగా నా చేతుల కష్టార్జితమును నేను అనుభవించినట్లు చేయు దేవా యేసయ్యా మీకు స్తోత్రము. నా కష్టార్జితమును నా శత్రువులకు ఇయ్యని దేవా యేసయ్యా మీకు స్తోత్రము. నా పిల్లల పిల్లలను నేను ఆస్తికర్తలునుగా చేయి కృపనిచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. నా నీతిని నా హృదయ యథార్థతను బట్టి కాక యేసయ్య శిలువ కార్యమును బట్టి నాకు సమృద్ధి అయిన ఐశ్వర్యమునిచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. నా ఇంటిని గొప్ప ధననిధిగా మార్చు దేవా యేసయ్యా మీకు స్తోత్రము. సువార్త నిమిత్తము నేను ఏమి విత్తినా నాకు ఈ లోకములోనే నూరంతల ఫలమునిచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. కోతకాలమునందు నిద్రించకుండా మెలకువగా ఉండే కృపనిచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. నేను ఆశ్రయించినంత కాలము నాకు ఆశ్చర్యకరమైన సహాయము చేసి నన్ను అత్యధికముగా వర్ధిల్లు చేయు దేవా యేసయ్యా మీకు స్తోత్రము. నేను శ్రద్ధగా పనిచేసి ఐశ్వర్యవంతులను అవునట్లు కృపనిచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. కుటుంబ వ్యవస్థను సంబంధములను ప్రారంభించిన దేవా యేసయ్యా మీకు స్తోత్రము. నాకు కుటుంబ సభ్యులను ఇచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. నా పిల్లలను భూమిపై బలవంతులనుగా చేయు దేవా యేసయ్యా మీకు స్తోత్రము. నా భోజనపు బల్ల చుట్టూ నా పిల్లలు ఒలీవ మొక్కల వలె వర్ధిల్లునట్లు చేయు దేవా యేసయ్యా మీకు స్తోత్రము. నా పిల్లల పిల్లలను చూచే కృపను నాకు ఇచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. నా కుటుంబమును ఈ భూమిపై మంచి దేవునికి సాక్ష్యముగా ఓ అద్భుతముగా ఉంచిన దేవా యేసయ్యా మీకు స్తోత్రము. నా పిల్లలందరికీ ఉపదేశము చేసి వారికి అధిక విశ్రాంతిని కలుగ చేయి దేవా యేసయ్యా మీకు స్తోత్రము. నా కుటుంబము వలన నాకు అధిక సంతోషాన్నిచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. నా కుటుంబము నిత్యము నిన్ను సేవించున్నట్లు నీ సన్నిధిని స్థిరపరచు దేవా యేసయ్యా మీకు స్తోత్రము. ఏకాంగులను సంసారులుగా చేయి దేవా యేసయ్యా మీకు స్తోత్రము. సంతులేని దానిని కుమార్ల సంతోషము గల తల్లిగా చేయి దేవా యేసయ్యా మీకు స్తోత్రము. గొడ్రాలు 7 పిల్లలను కనున్నట్లు చేయి దేవా యేసయ్యా మీకు స్తోత్రము. నీ ప్రజలకు బహు సంతానాభివృద్ధిని కలుగు చేయి దేవా యేసయ్యా మీకు స్తోత్రము. నేను మరియు నీవు నాకు ఇచ్చిన కుటుంబమును నిన్ను సేవించినట్లు చేయు దేవా యేసయ్యా నీకు స్తోత్రము. నేను ప్రభు అయిన యేసునందు విశ్వాసం ఉంచి ఉండగా నా ఇంటి వారినందరినీ రక్షించు దేవా యేసయ్యా మీకు స్తోత్రము. నా నివాస స్థలమును ఆశీర్వదించు దేవా యేసయ్యా మీకు స్తోత్రము. నా కుటుంబంలో రక్షణను గూర్చిన ఉత్సాహ సునాదనము వినిపింపచేయు దేవా యేసయ్యా మీకు స్తోత్రము. నా కుటుంబమును ఆశీర్వదించి వర్ధిల్ల చేయు దేవా యేసయ్యా మీకు స్తోత్రము. అత్యున్నత కృపా సింహాసనము పైన ఆసీనుడవై ప్రార్థనను ఆలకించే విషయంలో సర్వ శరీరాలను ఆకర్షిస్తున్న దేవా యేసయ్యా మీకు స్తోత్రము. నీ ప్రార్థన మందిరంలో నన్ను ఆనందింపచేయు దేవా యేసయ్యా మీకు స్తోత్రము. నా పక్షముగా విజ్ఞాపన చేయి పరిశుద్ధాత్మ దేవా యేసయ్యా మీకు స్తోత్రము. నా విజ్ఞాపనలను సువర్ణ పాత్రలలో దాచి ఉంచిన దేవా యేసయ్యా మీకు స్తోత్రము. నా ప్రార్థనలను రహస్యముగా గమనిస్తూ బాహటముగా ప్రతిఫలమిచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. అడుగు ప్రతివానికిచ్చి వెదుకు ప్రతివానికి దొరికి తట్టు ప్రతివానికి తెరచు దేవా యేసయ్యా మీకు స్తోత్రము. నిన్ను అడుగు వారికి పరిశుద్ధాత్మను ఎంతో నిశ్చయముగా అనుగ్రహించు దేవా యేసయ్యా మీకు స్తోత్రము. సిగ్గుమాలి మాటికి అడిగి ప్రార్థన చేయమన్న దేవా యేసయ్యా మీకు స్తోత్రము. తండ్రిని మీరు నా పేరట ఏమి అడిగినను ఆయన మీకు అనుగ్రహించును అని నిశ్చయముగా చెప్పిన దేవా యేసయ్యా మీకు స్తోత్రము. నా సంతోషము పరిపూర్ణమగునట్లు ప్రార్థించమనిన దేవా యేసయ్యా మీకు స్తోత్రము. నీ మాటలు నా యందు నిలిచి ఉండగా నాకు ఇష్టమైన వాటిని అనుగ్రహించు దేవా యేసయ్యా మీకు స్తోత్రము. మీరు నా నామమున నన్నేమి అడిగినను నేను చేతును అనిన దేవా యేసయ్యా మీకు స్తోత్రము.
నీకు ప్రార్థన చేయి వారందరి ఎడల కృప చూపుటకు ఐశ్వర్యవంతుడుగా ఉన్న దేవా యేసయ్యా మీకు స్తోత్రము. యేసు ప్రభు నామమును బట్టి ప్రార్థన చేయు వారిని రక్షించు దేవా యేసయ్యా మీకు స్తోత్రము. నేను అడుగు వాటన్నిటికంటే ఊహించు వాటన్నిటికంటే అత్యధికముగా చేయ శక్తిగల దేవా యేసయ్యా మీకు స్తోత్రము. విసుకక నిత్యము ప్రార్థించమనిన దేవా యేసయ్యా మీకు స్తోత్రము. నేను శోధనలోనికి ప్రవేశించకుండానట్లు మెలకుగా ఉండి ప్రార్థించమనిన దేవా యేసయ్యా మీకు స్తోత్రము. నా కోరికను సిద్ధింపచేసి నా ఆలోచన యావత్తును సఫలపరచు దేవా యేసయ్యా మీకు స్తోత్రము. నా ప్రార్థనలన్నీ సఫలపరచు దేవా యేసయ్యా మీకు స్తోత్రము. నా పెదవులలో నుండి వచ్చిన ప్రార్థనను నీవు మానక అంగీకరించుచున్న దేవా యేసయ్యా మీకు స్తోత్రము. నీ యొద్ద విచారణ చేయగా ఉత్తరమిచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. ఆపత్కాలమున నీకు మొర్రపెట్టినప్పుడు నన్ను విడిపించి నీవు మహిమ పొందు దేవా యేసయ్యా మీకు స్తోత్రము. నా ప్రార్థన ఆలకించి నా కార్యమును సఫలము చే మహోన్నతుడు అయిన దేవా యేసయ్యా మీకు స్తోత్రము. దిక్కులేని దరిద్రుల ప్రార్థన నిరాకరింపక వారి ప్రార్థన వైపు తిరిగి ఉన్న దేవా యేసయ్యా మీకు స్తోత్రము. నీకు నిజముగా మొరపెట్టు వారికి సమీపముగా ఉన్న దేవా యేసయ్యా మీకు స్తోత్రము. యథార్థవంతుల ప్రార్థన యందు ఆనందించు దేవా యేసయ్యా మీకు స్తోత్రము. నీతిమంతుల ప్రార్థనను అంగీకరించు దేవా యేసయ్యా మీకు స్తోత్రము. పెందల కడనే లేచి ఇంకనూ చాలా చీకటి ఉండగానే అరణ్య ప్రదేశంలోకి వెళ్ళి ప్రార్థించిన దేవా యేసయ్యా మీకు స్తోత్రము. సాయంకాలమున శిష్యులను బలవంతముగా పంపివేసి ప్రార్థించిన దేవా యేసయ్యా మీకు స్తోత్రము. ప్రార్థించుటకు అరణ్యంలోనికి వెళ్ళుచుండిన దేవా యేసయ్యా మీకు స్తోత్రము. రాత్రంతా ప్రార్థనలో గడిపిన దేవా యేసయ్యా మీకు స్తోత్రము. నీ శిష్యులు నీ యొద్దనున్నప్పుడు కూడా ఒంటరిగా ప్రార్థన చేయగలిగిన దేవా యేసయ్యా మీకు స్తోత్రము. మరణమగునంత దుఃఖములో కూడా మోకాళ్ళుని ప్రార్థించిన దేవా యేసయ్యా మీకు స్తోత్రము. అతి పరిశుద్ధమైన నీ యేసయ్య నీతి ద్వారా నాకు సమాధానమును నిత్యము నిమ్మలమును నిబ్బరమును కలుగు చేయదేవా యేసయ్యా మీకు స్తోత్రము. నా మనస్సును నీ వైపు త్రిప్పగా నేను నడవవలసిన మార్గమును నాకు తెలియచేయదేవా యేసయ్యా మీకు స్తోత్రము. దీన మనస్సు కలవారి యొద్ద నివసించుచున్న దేవా యేసయ్యా మీకు స్తోత్రము. నా మనస్సులో ఉండే చింతను పోగొట్టి నాకు మహోపకారములను చేయు దేవా యేసయ్యా మీకు స్తోత్రము. నాకు తలంపు పుట్టక మునిపే నా మనస్సును గ్రహించుచున్న దేవా యేసయ్యా మీకు స్తోత్రము. నా మనస్సును దుష్కార్యము వైపు నాకు తిరగనీయని దేవా యేసయ్యా మీకు స్తోత్రము. రాత్రి జాముల యందు నన్ను జ్ఞాపకము చేసుకొని ధ్యానించు కృపనిచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. యేసయ్య నీతి ద్వారా నాకు సమాధానమును నిత్యము నిమ్మలమును నిబ్బరమును కలుగు చేయదేవా యేసయ్యా మీకు స్తోత్రము. నా మనస్సును నీ వైపు త్రిప్పగా నేను నడవవలసిన మార్గమును నాకు తెలియచేయదేవా యేసయ్యా మీకు స్తోత్రము. దీన మనస్సు కలవారి యొద్ద నివసించుచున్న దేవా యేసయ్యా మీకు స్తోత్రము. నా మనస్సులో ఉండే చింతను పోగొట్టి నాకు మహోపకారములను చేయు దేవా యేసయ్యా మీకు స్తోత్రము. నాకు తలంపు పుట్టక మునిపే నా మనస్సును గ్రహించుచున్న దేవా యేసయ్యా మీకు స్తోత్రము. నా మనస్సును దుష్కార్యము వైపు నాకు తిరగనీయని దేవా యేసయ్యా మీకు స్తోత్రము. రాత్రి జాముల యందు నన్ను జ్ఞాపకము చేసుకొని ధ్యానించు కృపనిచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. రాత్రి జాముల యందు నిన్ను జ్ఞాపకము చేసుకొని ధ్యానించు కృపనిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. నీ నామము నిన్ను గౌరవించినట్లు నాకు ఏక మనస్సును ఏక దృష్టిని కలుగజేసిన దేవా యేసయ్యా మీకు స్తోత్రము. వ్యర్థమైన వాటిని చూడకుండా వాటిని ధ్యానించకుండా నా మనస్సును త్రిప్పిన దేవా యేసయ్యా మీకు స్తోత్రము. నీ మాటలను నా మనస్సులో ఉంచుకొని కృపనిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. సాత్వికమైన మనస్సునిచ్చి శరీరం నాకు జీవమునిచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. నా మనస్సులో నీకు చోటు ఇవ్వగా నన్ను భ్రష్టత్వము నుండి విడిపించిన దేవా యేసయ్యా మీకు స్తోత్రము. ఆశ్చర్యమైన ఆలోచన శక్తియు అధిక బుద్ధియు అనుగ్రహించు దేవా యేసయ్యా మీకు స్తోత్రము. దినమెల్లా నాకు ప్రియమైన నీ వాక్యమును ధ్యానించి తలపోయి కృపనిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. ఆత్మ విషయముల మీద మనస్సుంచే ఆత్మానుసారమైన మనస్సునిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. నా నుండి నిద్రమత్తుగల మనస్సును తీసివేసి చురుకైన సున్నితమైన మనస్సునిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. దైవ చిత్తానుసారమైన దుఃఖము ద్వారా రక్షణార్థమైన మారు మనస్సును దయచేయి దేవా యేసయ్యా మీకు స్తోత్రము. జ్ఞానమును ప్రత్యక్షతయు గల మనస్సును అనుగ్రహించు దేవా యేసయ్యా మీకు స్తోత్రము. అంధకారమైన మనస్సును తీసివేసి నీ వాక్యమైన వెలుగు చేత నింపిన దేవా యేసయ్యా మీకు స్తోత్రము. నాకు శుద్ధ మనస్సును దయచేసిన దేవా యేసయ్యా మీకు స్తోత్రము.
సువార్త విషయములో ఇతరులతో ఏకభావమును ఏక మనస్సును అనుగ్రహించిన దేవా యేసయ్యా మీకు స్తోత్రము. భూ సంబంధమైన వాటిపై కాకుండా పర సంబంధమైన వాటిపై మనస్సు పెట్టుకొని కృపనిచ్చిన దేవా సత్యమునకు లోబడుట వలన నా మనస్సును పవిత్రపరచు దేవా యేసయ్యా మీకు స్తోత్రము. నా మనస్సును యేసు నామం యొక్క స్మరణను ఆశించినట్లు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. నా కన్నులకు నా మనస్సునకు వెలుగునిచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. సౌలునకు క్రొత్త మనస్సునిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. నా మనస్సును తెప్పరిల్ల చేయి వాక్యమునిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. కానుకలిచ్చుటకు మనస్సును రేపి ప్రేరేపించు దేవా యేసయ్యా మీకు స్తోత్రము. అంతరింద్రియములలో జ్ఞానమును హృదయములో తెలివిని ఉంచిన దేవా యేసయ్యా మీకు స్తోత్రము. మితిలేని జ్ఞానము గల దేవా యేసయ్యా మీకు స్తోత్రము. బుద్ధి జ్ఞానముల సర్వ సంపదలను గుప్తముగా గల దేవా యేసయ్యా మీకు స్తోత్రము. నీ చిత్తమును గూర్చిన సంపూర్ణ జ్ఞానమును ఆత్మ సంబంధమైన వివేకమునిచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. శత్రువులకు మించిన జ్ఞానమిచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. బోధకుల కంటే విశేష జ్ఞానమిచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. వృద్ధులు అనుభవజ్ఞుల కంటే విశేష జ్ఞానమునిచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. నిన్ను అడుగు వారికి జ్ఞానమును ధారాళముగా దయచేయు దేవా యేసయ్యా మీకు స్తోత్రము. యోసేపునకు వివేక హృదయ జ్ఞానమునిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. బెసలేలునకు జ్ఞాన విద్య వివేకములనిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. ఇశ్రాయేలు స్త్రీల హృదయములను జ్ఞానము చేత వివేకము చేత నింపిన దేవా యేసయ్యా మీకు స్తోత్రము. భూమిపైకి ఎవ్వరికీ లేనటువంటి బుద్ధి వివేకము గల హృదయమును సొలొమోనునకు ఇచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. దానియేలు షడ్రకు మేషకు అబేద్నెగోలకు ఇతరుల కంటే 10 రెట్లు ఎక్కువగా జ్ఞానమును సకల శాస్త్ర ప్రవీణతను వివేచనను ఇచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. పరిశోధింపజాలని మహాకార్యములను లెక్కలేనని అద్భుత క్రియలను చేయు దేవా యేసయ్యా మీకు స్తోత్రము. అగ్ని మండుచున్న కొడ పొదను కాలిపోకుండా చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. మోషే అహరోనుల ద్వారా కర్రను సర్పముగా మార్చిన దేవా యేసయ్యా మీకు స్తోత్రము. ఐగుప్తు ఏటిలోని నీళ్లను రక్తముగా మార్చిన దేవా యేసయ్యా మీకు స్తోత్రము. ఐగుప్తును కప్పలతో నింపిన దేవా యేసయ్యా మీకు స్తోత్రము. ఐగుప్తును పేలతో నింపిన దేవా యేసయ్యా మీకు స్తోత్రము. ఐగుప్తును ఈగలతో నింపిన దేవా యేసయ్యా మీకు స్తోత్రము. ఐగుప్తుల పశువుల మీదకి తెగుళ్లను పంపిన దేవా యేసయ్యా మీకు స్తోత్రము. ఐగుప్తుల మనుషులపైకి జంతువులపైకి దద్దురులను పంపిన దేవా యేసయ్యా మీకు స్తోత్రము. ఐగుప్తు దేశము మీదకి వడగండ్లను పిడుగులను కుమ్మరించిన దేవా యేసయ్యా మీకు స్తోత్రము. ఐగుప్తును మిడతలతో నింపిన దేవా యేసయ్యా మీకు స్తోత్రము. ఐగుప్తు కతిక చీకటిలో బంధించిన దేవా యేసయ్యా మీకు స్తోత్రము. ఐగుప్తులో తొలిచూలు పిల్లలను సంహరించిన దేవా యేసయ్యా మీకు స్తోత్రము. ఎర్ర సముద్రమును ఆరిన నేలగా చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. ఫరోను గొప్ప రాజులను ప్రసిద్ధి నొందిన రాజులను హతము చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. మారా అను చేదు నీళ్లను మధుర జలముగా మార్చిన దేవా యేసయ్యా మీకు స్తోత్రము. మన్నాను కురిపించిన దేవా యేసయ్యా మీకు స్తోత్రము. రెఫీదీములో బండ నుండి సముద్రమంత సమృద్ధిగా నీటిని ప్రవహింపచేసిన దేవా యేసయ్యా మీకు స్తోత్రము. మెరీబా దగ్గర సముద్ర జలములను ఇచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. యొర్దానును పాయలుగా చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. ఎరికో ప్రాకారములను కూల్చిన దేవా యేసయ్యా మీకు స్తోత్రము. సూర్యుని మరియు చంద్రుని నిలిచిపోవునట్లు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. లెహీలో గోతులో నుండి నీటిని ప్రవహించినట్లు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. ఫిలిష్తీల సైన్యము పైన ఉరుములను కురిపించిన దేవా యేసయ్యా మీకు స్తోత్రము. సంవత్సరములు జరుగుచుండగా నీ కార్యములను నూతనపరచు దేవా యేసయ్యా మీకు స్తోత్రము. ఏలియాను క్షామకాలంలో సమృద్ధిగా పోషించిన దేవా యేసయ్యా మీకు స్తోత్రము. ఏలియా ద్వారా ఆకాశము నుండి అగ్ని రప్పించిన దేవా యేసయ్యా మీకు స్తోత్రము. ఏలియా ద్వారా యొర్దాను నదిని పొడినేలగా మార్చిన దేవా యేసయ్యా మీకు స్తోత్రము. సుడిగాలిలో ఏలియాను కొనిపోయిన దేవా యేసయ్యా మీకు స్తోత్రము. ఎలీషా ద్వారా దుప్పటితో యొర్దాను నీటిని విడగొట్టిన దేవా యేసయ్యా మీకు స్తోత్రము. నీటి ఓటలోని నీటిని బాగు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. ఎలుగుబంట్లను రప్పించిన దేవా యేసయ్యా మీకు స్తోత్రము. లోయను నీళ్లతో నింపిన దేవా యేసయ్యా మీకు స్తోత్రము. విధవరాలికి సమృద్ధిగా నూనెనిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. విషపు ఆహారమును బాగు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. ఆహారమును అధికము చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. గొడ్డలిని నీళ్లలో తేలునట్లు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. సిరియా సైన్యానికి అంధత్వం కలుగు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. ఆహాజు గడియారపు పలక మీద నీడను వెనుకకు జరుగునట్లు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. షడ్రకు మెషకు అబేద్నెగోలను అగ్నిగుండములలో వేసినా కూడా వారి తల
వెంట్రుకలలో ఒక్కటైనను కాలిపోకుండా చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. దానియేలునకు సింహముల ద్వారా ఏ హానియు కలగకుండా వాటి నోళ్లను మూయించిన దేవా యేసయ్యా మీకు స్తోత్రము. చేప నోటిలో శక్తులను కనుగొని పొందుకున్న దేవా యేసయ్యా మీకు స్తోత్రము. విస్తారమైన చేపలు పట్టునట్లు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. కానాలో నీటిని ద్రాక్షారసంగా చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. సమయస్త్రీ చేసినవన్నీ చెప్పిన దేవా యేసయ్యా మీకు స్తోత్రము. 153 గొప్ప చేపలు వలలో పడినట్లు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. 7 రొట్టెలు కొన్ని చిన్న చేపలతో దాదాపుగా 15,000 మందిని పోషించిన దేవా యేసయ్యా మీకు స్తోత్రము. అంజూరపు చెట్టును శపించి వేలతో సహా ఎండిపోనట్లు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. సముద్రముపై తుఫానును గద్దించి నిమ్మలపరిచిన దేవా యేసయ్యా మీకు స్తోత్రము. సేనా దెయ్యముల సమూహములు పట్టిన వ్యక్తిని విడిపించిన దేవా యేసయ్యా మీకు స్తోత్రము. సముద్రముపై నడిచిన దేవా యేసయ్యా మీకు స్తోత్రము. 5 రొట్టెలు 2 చిన్న చేపలతో 20,000 మందికి పైగా పోషించిన దేవా యేసయ్యా మీకు స్తోత్రము. పౌలు ద్వారా పుతోను దెయ్యమును వెళ్ళగొట్టిన దేవా యేసయ్యా మీకు స్తోత్రము. పౌలు ద్వారా విశేషమైన అద్భుతములను చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. భవిష్యత్ విషయములను రాబో సంగతులను తెలియజేయు దేవా యేసయ్యా మీకు స్తోత్రము. సంభవింపబో సంగతులను పరిశుద్ధాత్మ ద్వారా బయలుపరచు దేవా యేసయ్యా మీకు స్తోత్రము. అబ్రాహాము సంతతి వారికి జరగబో వాటిని బయలుపరిచిన దేవా యేసయ్యా మీకు స్తోత్రము. నీవు చేయ తలపెట్టిన కార్యమును అబ్రహామునకు దాచని దేవా యేసయ్యా మీకు స్తోత్రము. నీ సేవకులైన ప్రవక్తలకు నీవు సంకల్పించిన దానిని బయలుపరచకుండా ఏమీ చేయని దేవా యేసయ్యా మీకు స్తోత్రము. మర్మములు బయలుపరచు పరలోకమందున్న దేవా యేసయ్యా మీకు స్తోత్రము. సంభవింపబో సంగతులను యోహానునకు బయలుపరిచిన దేవా యేసయ్యా మీకు స్తోత్రము. అందరి ప్రయోజనము కొరకు 9 కృపావరములను ఇచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. క్రీస్తు శరీరము క్షేమాభివృద్ధి నొందుటకు అపోస్తులను, ప్రవక్తలను, సువార్తికులను, కాపరులను, ఉపదేశకులను నియమించిన దేవా యేసయ్యా మీకు స్తోత్రము. నాలో నీ చిత్తమంతయు నెరవేర్చుకున్న దేవా యేసయ్యా మీకు స్తోత్రము. బహుకాలము తర్వాత దావీదు వంశస్థులకు జరగబో వాటిని ముందే దావీదునకు బయలుపరిచిన దేవా యేసయ్యా మీకు స్తోత్రము. మహాపరాక్రమశాలివి భయంకరుడవగు దేవా యేసయ్యా మీకు స్తోత్రము. యుద్ధశూరుడవై మిగులు అతిశయించి జయించిన దేవా యేసయ్యా మీకు స్తోత్రము. నా పక్షముగా యుద్ధము చేయి దేవా యేసయ్యా మీకు స్తోత్రము. యుద్ధముల మధ్య బెదరకుండా నాకు ధైర్యమునిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. బూదిగంతముల వరకు యుద్ధములను మాన్పు దేవా యేసయ్యా మీకు స్తోత్రము. నా చేతులకు యుద్ధమును, నా వ్రేళ్లకు పోరాటమును నేర్పు దేవా యేసయ్యా మీకు స్తోత్రము. నాకు విరోధముగా రూపింపబడిన యేసయ్యా మీకు స్తోత్రము. నాకు విరోధముగా రూపింపబడిన ఏ ఆయుధమును వర్ధిల్లకుండా చేయి దేవా యేసయ్యా మీకు స్తోత్రము. విల్లును విరిచి బల్లెమును తెగ నరికి యుద్ధరథములను అగ్నిలో కాల్చివేయు దేవా యేసయ్యా మీకు స్తోత్రము. యుద్ధ దినమున నా తలను కాయు దేవా యేసయ్యా మీకు స్తోత్రము. నాతో యుద్ధము చేయవారిని మాయమైపోనట్లు చేయు దేవా యేసయ్యా మీకు స్తోత్రము. నాతో యుద్ధము చేయి వారితో యుద్ధము చేయి దేవా యేసయ్యా మీకు స్తోత్రము. నన్ను నీతిమంతునిగా చేసి సింహమునకున్న ధైర్యమునిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. నేను భయపడకుండా దత్తపుత్రాత్మతో నన్ను నింపిన దేవా యేసయ్యా మీకు స్తోత్రము. నీవు నా పక్షముగా నుండి ఏ మనుషునికి కూడా నన్ను భయపడకుండా చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. పిరికితనము గల ఆత్మను ఇయ్యని దేవా యేసయ్యా మీకు స్తోత్రము. అబ్రహామునకు ప్రమాణపూర్వకముగా వాగ్దానము చేసి నాకు బలమైన ధైర్యమునిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. కృపాసింహాసనం యొద్దకు ధైర్యముగా వచ్చుటకు ద్వారము తెరిచిన దేవా యేసయ్యా మీకు స్తోత్రము. నీ వాక్యమును ఏ ఆటంకము లేకుండా పూర్ణ ధైర్యముతో ప్రకటించినట్లు చేయు దేవా యేసయ్యా మీకు స్తోత్రము. తీర్పు దినమందు నేను భయపడకుండా నాకు ధైర్యమునిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. నీ నామమున నేను పిలువబడుచుండుట చూచి జనులందరూ నాకు భయపడినట్లు చేయు దేవా యేసయ్యా మీకు స్తోత్రము. గాఢాంధకారపు లోయలో నేను సంచరించినను ఏ అపాయమునకు నేను భయపడకుండానట్లు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. ఎటువంటి దుర్వార్తకు నేను భయపడకుండా నా హృదయమును నా మనస్సును స్థిరపరిచిన దేవా యేసయ్యా మీకు స్తోత్రము. విశ్వాసము చేత నన్ను నింపి నన్ను కలవరపడకుండా చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. విశ్వాసం నాకు కర్త దానిని కొనసాగించి పరిపూర్ణము చేయి దేవా
యేసయ్యా మీకు స్తోత్రము. ఎవరికి భయము లేకుండా సురక్షితంగా నిద్రించు కృపనిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. నేను ఒంటరిగా ఉండినను నెమ్మదితో సురక్షితంగా నిద్రపో కృపనిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. నేను పరుండి సుఖముగా నిద్రించు కృపనిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. నా నిద్రను నాకు బహు వినోదముగా చేయు దేవా యేసయ్యా మీకు స్తోత్రము. ఎవరి భయము లేకుండా విశ్రాంతి గలవారమే అన్నపానములు పుచ్చుకొనున్నట్లు చేయు దేవా యేసయ్యా మీకు స్తోత్రము. బలాఢ్యులచే చెరపట్టబడిన వారిని, క్రూరులచే చెరపట్టబడిన వారిని సహితము విడిపించు దేవా. ఖైదులోనున్న నీ వారిని తృణీకరించని దేవా యేసయ్యా మీకు స్తోత్రము. చెరసాలలో ఉన్న వారి మూల్గులను విను దేవా యేసయ్యా మీకు స్తోత్రము. అనేక పర్యాయములు నీ ప్రజలను విడిపించిన దేవా యేసయ్యా మీకు స్తోత్రము. బాధ చేత ఇనుప కట్ల చేత బంధించబడిన వారిని విడిపించు దేవా యేసయ్యా మీకు స్తోత్రము. భక్తిహీనులు కఠిన త్రాళ్లను తెంచివే దేవా యేసయ్యా మీకు స్తోత్రము. బంధింపబడిన వారిని విడిపించి వర్ధిల్ల చేయు దేవా యేసయ్యా మీకు స్తోత్రము. పేతురులను, పౌలును, శీలలను చెరసాలలో నుండి విడిపించిన దేవా యేసయ్యా మీకు స్తోత్రము. చావునకు విధింపబడిన వారిని విడిపించు దేవా యేసయ్యా మీకు స్తోత్రము. ఆపత్కాలంలో నీ ముఖమును దాచుకొనని దేవా యేసయ్యా మీకు స్తోత్రము. ఇరుకులో నాకు విశాలత కలుగు చేయు దేవా యేసయ్యా మీకు స్తోత్రము. నలిగిన వారికి ఆపత్కాలంలో మహాదుర్గమైన దేవా యేసయ్యా మీకు స్తోత్రము. దరిద్రులను మరవకుండా బాధపరచబడు వారి నిరీక్షణాస్పదము ఎన్నటికీ నశించకుండా చేయు దేవా యేసయ్యా మీకు స్తోత్రము. ఆపత్కాలమున నాకు అధైర్యము పుట్టింపని దేవా యేసయ్యా మీకు స్తోత్రము. నా శత్రువుల మీదకి ఆపద్దినమును రప్పించు దేవా యేసయ్యా మీకు స్తోత్రము. ఆపత్కాలమున నాకు ఉత్తరమిచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. ఆపత్కాలమున నీ పర్ణశాలలో నన్ను దాచు దేవా యేసయ్యా మీకు స్తోత్రము. ఆపత్కాలములో నమ్ముకొనదగిన సహాయకుడా యేసయ్యా మీకు స్తోత్రము. ఆపద్దినమున నాకు ఆశ్రయముగాను ఎత్తైన కోటగాను ఉన్న దేవా యేసయ్యా మీకు స్తోత్రము. ఆపద్దినము కొరకే నాకు సర్వాంగ కవచమునిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. ఆపత్కాలమున యుద్ధము కొరకు వడగండ్ల నిధులను సిద్ధపరిచిన దేవా యేసయ్యా మీకు స్తోత్రము. బాధపడే వారి బాధను అసహ్యించుకొనక వారిని తృణీకరించని దేవా యేసయ్యా మీకు స్తోత్రము. బాధపడు వారికి నీ ముఖమును దాచని దేవా యేసయ్యా మీకు స్తోత్రము. సాయంకాలమున ఏడ్పు వచ్చి రాత్రి ఉండినను ఉదయమున సంతోషమునిచ్చి దేవా యేసయ్యా మీకు స్తోత్రము. నా అంగుళార్పును నాట్యముగా మార్చు దేవా యేసయ్యా మీకు స్తోత్రము. గోనె పట్ట విడిపించి సంతోష వస్త్రమును ధరింపచేయు దేవా యేసయ్యా మీకు స్తోత్రము. నా దాగుచోటు నీవై శ్రమలలో నుండి నన్ను రక్షించిన దేవా యేసయ్యా మీకు స్తోత్రము. నాశనకరమైన గుంటలో నుండి జిగతగల దొంగ ఊబిలో నుండి నన్ను పైకెత్తిన దేవా యేసయ్యా మీకు స్తోత్రము. శ్రమల పాలై దీనులైన వారిని తలంచుకొను దేవా యేసయ్యా మీకు స్తోత్రము. నన్నెన్నడును కదలనీయని దేవా యేసయ్యా మీకు స్తోత్రము. నీ సేవకునికి విముఖుడవై ఉండక ఇబ్బందులున్న నాకు త్వరగా ఉత్తరమిచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. దీనులను నిరాదురులను విడిపించు దేవా యేసయ్యా మీకు స్తోత్రము. నలిగిన వారిని అవమానముతో వెనుకకు మరలనీయని దేవా యేసయ్యా మీకు స్తోత్రము. శ్రమగల లోయను నిరీక్షణ ద్వారము మరణము నుండి నా ప్రాణమును, కన్నీళ్లు విడవకుండా నా కన్నులను, జారిపడకుండా నా పాదములను తప్పించు దేవా యేసయ్యా మీకు స్తోత్రము. శ్రమను నాకు ఆశీర్వాదముగా మలుచు దేవా యేసయ్యా మీకు స్తోత్రము. నేను ఆపదలలో చిక్కుబడి ఉన్నను, నన్ను బ్రతికించు దేవా యేసయ్యా మీకు స్తోత్రము. గుండె చెదిరిన వారిని బాగు చేయి దేవా యేసయ్యా మీకు స్తోత్రము. బీదలకు శరణ్యముగా ఉండు దేవా యేసయ్యా మీకు స్తోత్రము. గాలివాన తగులకుండా దరిద్రులను ఆశ్రయముగాను, వెట్ట తగులకుండా నీడగా ఉండు దేవా యేసయ్యా మీకు స్తోత్రము. మహా ఎండకు కాలిన అరణ్యంలో నన్ను స్నేహించిన దేవా యేసయ్యా మీకు స్తోత్రము.
శ్రమలో నన్ను ఆకర్షించి నాతో ప్రేమగా మాట్లాడు దేవా యేసయ్యా మీకు స్తోత్రము. మనస్ఫూర్తిగా నన్ను స్నేహించిన దేవా యేసయ్యా మీకు స్తోత్రము. నీవు మహోన్నతుడవైనను దీనులను లక్ష్యపెట్టు దేవా యేసయ్యా మీకు స్తోత్రము. జలములలో బడి దాటునప్పుడు నాకు తోడైండు. నా యావత్ బాధలో బాధను దేవా యేసయ్యా మీకు స్తోత్రము. నది వలె సమాధానమును నా యుద్ధకు పారచేయ దేవా యేసయ్యా మీకు స్తోత్రము. ఇశ్రాయేలులకు కష్టకాలంలో ఆశ్రయుడా రక్షకుడా యేసయ్యా మీకు స్తోత్రము. 6 బాధలలో నన్ను విడిపించు దేవా యేసయ్యా. మాటల చేత కలుగు నొప్పి నాకు తగలకుండా నన్ను చాటు చేయ దేవా యేసయ్యా మీకు స్తోత్రము. నిశ్చయముగా నా దుర్దర్శను మర్చిపోనట్లు చేయ దేవా యేసయ్యా మీకు స్తోత్రము. నాకు అభయమును దయచేసి నాకు ఆధారమైన దేవా యేసయ్యా మీకు స్తోత్రము. శ్రమ దినమున నాకు ఆశ్రయ దుర్గమా యేసయ్యా మీకు స్తోత్రము. కోపించుచున్న వాత్సల్యంను చూపు దేవా యేసయ్యా మీకు స్తోత్రము. నన్ను బాధ నుండి తప్పించు దేవా యేసయ్యా మీకు స్తోత్రము. శోధనలో తప్పించుకునే మార్గంలో కలుగు చేయ దేవా నమ్మదగిన దేవా యేసయ్యా మీకు స్తోత్రము. నాకు శక్తికి మించి నన్ను శ్రమపడనీయని దేవా యేసయ్యా మీకు స్తోత్రము. అరణ్యములోను సముద్రములోను త్రోవ కలుగు చేయ దేవా యేసయ్యా మీకు స్తోత్రము. నా శ్రమలలో కనికరము చూపి సమస్తమైన ఆదరణ అనుగ్రహించి దేవా యేసయ్యా మీకు స్తోత్రము. నా శ్రమలలో నన్ను ఆదరించి ఇతరుల ఆదరణ కొరకే నా అనుభవంను వాడుకోను దేవా యేసయ్యా మీకు స్తోత్రము. నన్ను శ్రమలలో ఇరికించక నన్ను విడిపించు దేవా యేసయ్యా మీకు స్తోత్రము. అపాయంలో నాకు ఉపాయము చూపు దేవా యేసయ్యా మీకు స్తోత్రము. తరమబడుచున్నప్పుడు నాకు దిక్కైన దేవా యేసయ్యా మీకు స్తోత్రము. పడద్రోయబడను నశించిపోకుండా పైకి లేవనెత్తువాడా యేసయ్యా మీకు స్తోత్రము. క్షణమాత్రమున నా చులకని శ్రమను అంతకంతకు నాకు నిత్యమైన మహిమకు కారణముగా చేయి దేవా యేసయ్యా మీకు స్తోత్రము. నాకు ఎదురయ్యే శ్రమలను సవాళ్ళను ఇబ్బందులను సువార్త మరీ ఎక్కువగా ప్రబలమగుటకే వాడుకోను దేవా యేసయ్యా మీకు స్తోత్రము. ఐగుప్తీయులు ఇశ్రాయేలును శ్రమ పెట్టిన కొలది వారి బలిష్ఠులై మిగులు విస్తరించి ప్రబలమవునట్లు దీవించిన దేవా యేసయ్యా మీకు స్తోత్రము. నా శ్రమలను ఉపయోగించుకొని నన్ను పూర్ణినిగా చేసి స్థిరపరిచి బలపరచు దేవా యేసయ్యా మీకు స్తోత్రము. నానా విధములైన శోధనలో కూడా సత్యము మహిమాయుక్తమైన సంతోషం నిచ్చు దేవా యేసయ్యా మీకు స్తోత్రము. నలిగిన హృదయము గల వారిని దుఃఖపెట్టకుండా దృఢపరచు దేవా యేసయ్యా మీకు స్తోత్రము. దుఃఖాక్రాంతులందరినీ ఓదార్చు దేవా యేసయ్యా మీకు స్తోత్రము. దుఃఖించు వారికి ఉల్లాస వస్త్రములను ధరింపచే దేవా యేసయ్యా మీకు స్తోత్రము. బూడిదకు ప్రతిగా పూదండను దుఃఖమునకు ప్రతిగా ఆనంద తైలం అవమానము పొందిన ప్రతి చోట జనులందరికీ దృష్టికి నాకు ఖ్యాతి మంచి పేరును కలుగుజేయ దేవా యేసయ్యా మీకు స్తోత్రము. భూమి మీద ఉన్న సకల జనముల కంటే నన్ను ఎక్కువగా హెచ్చించు దేవా యేసయ్యా మీకు స్తోత్రము. నన్ను తలగా ఉంచు దేవా యేసయ్యా మీకు స్తోత్రము. నా నామము గొప్ప చేయ దేవా యేసయ్యా మీకు స్తోత్రము. గౌరవ మహిమ ప్రభావాలతో నా కిరీటంను ధరింపచేసిన దేవా యేసయ్యా మీకు స్తోత్రము. నీ నామమును బట్టి నా కొమ్మును హెచ్చించే దేవా యేసయ్యా మీకు స్తోత్రము. గురుపోతు కొమ్మ వల్ల నా పేరును గొప్ప చేయ దేవా యేసయ్యా మీకు స్తోత్రము. నీ నామం ఎరిగిన నన్ను గణపరచు దేవా యేసయ్యా మీకు స్తోత్రము. నీ కుడి చేతిలో దీర్ఘాయువును ఎడమ చేతిలో ధనఘనతలను కలిగి ఉన్న దేవా యేసయ్యా మీకు స్తోత్రము. అబ్రహామును గొప్ప చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. ఇస్సాకును మిక్కిలి గొప్పవాడగినట్లు చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. యోసేపుని హెచ్చించిన దేవా యేసయ్యా మీకు స్తోత్రము. యెహోషువను ఇశ్రాయేలునందరి ఎదుట గొప్ప చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. దావీదును హెచ్చించిన దేవా యేసయ్యా మీకు స్తోత్రము. సొలొమోనును హెచ్చించిన దేవా యేసయ్యా మీకు స్తోత్రము. యోబును హెచ్చించిన దేవా యేసయ్యా మీకు స్తోత్రము. దానియేలును హెచ్చించిన దేవా యేసయ్యా మీకు స్తోత్రము. షడ్రకు మెషకు అబేద్నెగోలను హెచ్చించిన దేవా యేసయ్యా మీకు స్తోత్రము. పామరులైన పేతురు యోహానులను హెచ్చించిన దేవా యేసయ్యా మీకు స్తోత్రము. అపోస్తలులను గణపరిచిన దేవా యేసయ్యా మీకు స్తోత్రము. నజరేయుడైన యేసును అత్యధికంగా గణపరిచిన దేవా యేసయ్యా మీకు స్తోత్రము. అవమానపరచబడిన పౌలును శీలను గణపరిచిన దేవా యేసయ్యా మీకు స్తోత్రము. మొర్దెకైని అత్యధికంగా గణపరిచిన దేవా యేసయ్యా మీకు స్తోత్రము. దుఃఖపడు వారిని క్షేమమునకు లేవనెత్తు దేవా యేసయ్యా మీకు స్తోత్రము. నా దినములను క్షేమముగాను నా సంవత్సరములను సుఖముగాను గడిపినట్లు కృపనిచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. నా క్షేమమునకు ఆధారమైన దేవా యేసయ్యా మీకు స్తోత్రము. నేను బ్రతుకు దినములన్నీ కృపాక్షేమములను నా వెంట వచ్చినట్లు చేయ దేవా యేసయ్యా మీకు స్తోత్రము. నీ సేవకుని క్షేమమును చూచి ఆనందించే దేవా యేసయ్యా మీకు స్తోత్రము. దీనులను బహుక్షేమం కలిగి సుఖించినట్లు దీవించే దేవా యేసయ్యా మీకు స్తోత్రము. నా జీవితకాలం అంతా నా కుటుంబానికి క్షేమం కలిగినట్లు చూచినట్లు చేయ దేవా యేసయ్యా మీకు స్తోత్రము. నీ అందరూ నమ్మిక ఉంచి వారిని సురక్షితంగా ఉంచే దేవా యేసయ్యా మీకు స్తోత్రము. నా ప్రాణమునకు క్షేమమును విస్తరింపచేయ దేవా యేసయ్యా మీకు స్తోత్రము. నా ఆత్మీయ క్షేమాభివృద్ధి కొరకు భాషల వరమును ఇచ్చిన దేవా యేసయ్యా మీకు స్తోత్రము. నాకు మేలు కలిగినటువంటి వర్ధిల్ల చేయ దేవా యేసయ్యా మీకు స్తోత్రము. నాకు మేలు చేయట యందు ఆనందించు దేవా యేసయ్యా మీకు స్తోత్రము. మేలు చేయటం ఆనకుండానట్లు నాతో నిత్య నిబంధన చేసిన దేవా యేసయ్యా మీకు స్తోత్రము. నా గురించి నువ్వు చెప్పిన మేలంతటి నేను నా మీద రప్పింపచేయ దేవా యేసయ్యా మీకు స్తోత్రము. రాబోబో మేలుల విషయం ప్రధాన యాజకుడు యేసయ్యా మీకు స్తోత్రము. ఇప్పటికందాటికి మన మేలు నాకు కలుగు చేయ దేవా యేసయ్యా మీకు స్తోత్రము. యెహోవా మంచివాడు, ఆయన కృప నిరంతరం ఉండును. ఆయన స్వరమును నా కుటుంబంలో వినపడి చేయ దేవా యేసయ్యా మీకు స్తోత్రము.
మేలు కొరకు నీ సేవకునికి పూటపడు దేవేశమికి స్తోత్రమని నీ కృప చొప్పున నీ సేవకునికి మేలు చేయ దేవేశమికి స్తోత్రం. పక్షి రాజ్యవనం వల్ల నా యవనమును నూతన మగ్నట్లు మేలుతో నా నోటి నింపుచున్న దేవేశమికి స్తోత్రమని నేను ప్రేమించి నా కొరకే మేలు కలుగునట్లు సమస్తము సమకూర్చి జరిగించుచున్న దేవేశమికి స్తోత్రము. శత్రువు ఒక్కడం లేకుండా నన్ను దోషులు నెమ్మది దయచేయ దేవేశమికి స్తోత్రము. నేను ఆశ్రయించినప్పుడు నీ ప్రజల చుట్టూ నెమ్మదిని ఇచ్చిన దేవ యేసయ్యకు స్తోత్రము. యుద్ధములు లేకుండా నీ ప్రజలకు నెమ్మది కలుగు చేసిన దేవయేసయ్యకు స్తోత్రము. యెహోషాపాతు యొక్క రాజ్యంలో నిర్మలముగా ఉండినట్లు చేసిన దేవ యేసయ్యకు స్తోత్రము. నా తట్టు మరల నాకు నెమ్మది కలుగు చేయ దేవ యేసయ్యకు స్తోత్రము. నా అంతరంగమందు విచారంలో హెచ్చించగా నీ గొప్ప ఆధారం ద్వారా నా ప్రాణానికి నెమ్మది ఇచ్చిన దేవ యేసయ్యకు స్తోత్రము. నీ ధర్మశాస్త్రం ప్రేమించి వారికి ఎంతో నెమ్మదినిచ్చిన దేవ యేసయ్యకు స్తోత్రము. నికటమైన ఆయాసంలో నాకు నెమ్మది కలుగుటకు కారణముగా చేసిన దేవ యేసయ్యకు స్తోత్రము. గొర్రెల గొప్ప కాపరి యేసయ్యకు స్తోత్రము. గొర్రెల కొరకు ప్రాణం పెట్టిన మంచి కాపురి యేసయ్యకు స్తోత్రము. నీ చీకటి గల మబ్బు దినమందు చెదిరిపోయిన గొర్రెలను సమకూర్చు దేవ యేసయ్యకు స్తోత్రము. మంచి మేతగల బలమైన మేతగల స్థలమందు గొర్రెలను మేపు దేవ యేసయ్యకు స్తోత్రము. నీ గొర్రెలను మేపి రెండబెట్టు దేవ యేసయ్యకు స్తోత్రము. తప్పిపోయిన గొర్రెలను వెదక దేవ యేసయ్యకు స్తోత్రం. తోలివేసిన గొర్రెలను మరల తోలుకొని వచ్చే దేవేశమికి స్తోత్రము. గాయపడిన గొర్రెలు కట్టు దేవేశమికి స్తోత్రము. దుర్లభంగా ఉన్న గొర్రెలను బలపరిచే దేవేశమికి స్తోత్రము. నీ సొంత గొర్రెలను నడిపించి ఇది మొదలుకొని నన్ను మితి లేకుండా ఆశీర్వదించే దేవయేసయ్యకు స్తోత్రము. నేను ఇక బాధ పెట్టిన దేవయేసయ్యకు స్తోత్రము. అగ్నికి మైనము కరిగిపోనట్లు పర్వతంలో నీ సన్నిధి చేత కరిగించు దేవ యేసయ్యకు స్తోత్రము. నేను పోగొట్టుకున్న సమస్తం నాకు మరలా ఇచ్చు దేవ యేసయ్యకు స్తోత్రము. నీ ఉపకారముల చేత నన్ను తృప్తిపరచు దేవ యేసయ్యకు స్తోత్రము. నా కొరకు వింత కార్యములు చేయ దేవ యేసయ్యకు స్తోత్రము. చెట్టు నాకు మంచి ఉన్నట్లు నాకు ఉన్న దేవ యేసయ్యకు స్తోత్రము. తామర పుష్పం పెరిగినట్లు నన్ను అభివృద్ధిపరచే దేవ యేసయ్యకు స్తోత్రము. లెబానోను పర్వతము దానికి లెబానోను ద్రాక్షారస్యం యొక్క సువాసన వల్ల నేను పరిమళించినట్లు చేయ దేవ యేసయ్యకు స్తోత్రము. సమస్త కార్యములు ఎందు న్యాయస్థుడ యేసయ్యకు స్తోత్రము. న్యాయం చేయడం నాకు ఇష్టమని దేవ యేసయ్యకు స్తోత్రము. ముందుగా జరగబో సంగతులను బయపరిచే దేవ యేసయ్యకు స్తోత్రము. రాజులను త్రోసివేచి నియమించుచు ఉన్న దేవ యేసయ్యకు స్తోత్రము. వివేకములకు వివేకును జ్ఞానులకు జ్ఞానమును అనుగ్రహించు దేవ యేసయ్యకు స్తోత్రము. మరుగు మాటలను మర్మములను బయలుపరచు దేవ యేసయ్యకు స్తోత్రము. సింహాసనంలో నుండి బలవంతులను పడద్రోసి దీనులను ఎక్కించు దేవ యేసయ్యకు స్తోత్రము. దీనులను సాత్వికులను భూమిని స్వతంత్రించుకున్నట్లు హెచ్చించు దేవ యేసయ్యకు. బలము చేత భూమిని జ్ఞానము చేత ప్రపంచములను ప్రజల చేత ఆకాశములను విశాలపరిచిన దేవ యేసయ్యకు స్తోత్రము. నా పక్షముగా బాగుగా వాదించి నా వాద్యమును కడముట్టించి దేవ యేసయ్యకు స్తోత్రము. నేను భయపడే మనుషుల చేతికి నన్ను అప్పగించిన దేవ యేసయ్యకు స్తోత్రము. నరపుత్రుల మార్గములన్నింటినీ నువ్వు కన్నులారా చూచుచున్న దేవ యేసయ్యకు స్తోత్రము. నీ పూర్ణ హృదయముతో నీ పూర్ణ ఆత్మతో నీ రాజ్యంలో నన్ను నాటిన దేవ యేసయ్యకు స్తోత్రము. పరాక్రమం గల సూర్యుని వలె నాకు తోడైన దేవ యేసయ్యకు స్తోత్రము. కుమ్మరికి మంటికి చేసినట్లు నా జీవితంలో మలచగల దేవ యేసయ్యకు స్తోత్రము. ప్రశస్తమైన నీ సింహాసనంలో అవమానపరచునే దేవ యేసయ్యకు స్తోత్రము. పెళ్లగించుటకు వెరగోటుకు నశింపచేయుటకు పడద్రోయబడుటకు కట్టుటకు నాటుటకు నీ మాటలను నా నోట ఉంచిన దేవ యేసయ్యకు స్తోత్రము. గర్భంలో నన్ను రూపెంపక మునిపై నన్ను ఎరిగిన దేవ యేసయ్యకు స్తోత్రము. నేను పండుగ ఉన్నప్పుడే నన్ను చూసిన దేవ యేసయ్యకు స్తోత్రము. గర్భము నుండి బయటపడక ముందే నన్ను ప్రతిష్ఠించి నన్ను ప్రవక్తగా నిలిచిన దేవ యేసయ్యకు స్తోత్రము. నన్ను గూర్చి నీ చింత మంతటిని నీ గ్రంథంలో రాయించిన దేవ యేసయ్యకు స్తోత్రము. లెక్కకు ఇసుక కంటే ఎక్కువైన ఉన్నతమైన ద్వేషములను ఎల్ల కలిగి ఉన్న మహోన్నతుడ యేసయ్యకు స్తోత్రము. నేను నీ సేవలో ఉండునట్లు ముందుగా నేను నిర్ణయించిన నీతిమంతునిగా తీర్చు నన్ను మహిమపరిచిన దేవ యేసయ్యకు స్తోత్రము. నేను కూర్చుంటాను నేను లేచుటాను ఎరిగిన దేవ యేసయ్యకు స్తోత్రము. నా నడకను మరియు నా పడకను పరిశీలనగా చూచుచున్న దేవ యేసయ్యకు స్తోత్రము. మాట నా నాలుకకు రాకముందే పూర్తిగా ఎరిగిన దేవ యేసయ్యకు స్తోత్రము. వెనుకన ముందును నన్ను ఆవరించి నీ చేయి నా మీద ఉంచిన దేవ యేసయ్యకు స్తోత్రము. పరిసంబంధమైన ప్రతి ఆశీర్వాదమును యేసయ్య విధేయతను బట్టి నాకు అనుగ్రహించిన దేవ యేసయ్యకు స్తోత్రము. అమూల్యములు నా అధికములైన నా వాగ్దానములు నాకు అనుగ్రహించి ప్రస్తుతం నుండి నన్ను తప్పించిన దేవ యేసయ్యకు స్తోత్రము. జీవం నాకు భక్తి కావాల్సిన వాటిని అన్నిటిని నాకు దయచేసిన దేవ యేసయ్యకు స్తోత్రము. నోటి నీ మాటల నుంచి నీ చేతి నీడలో నన్ను కప్పిన దేవ యేసయ్యకు స్తోత్రము. నన్ను శాశ్వత శోభాతిశయంగాను బహుతరములకు సంతోష కారణంగాను చేయ దేవ యేసయ్యకు స్తోత్రము. సొమ్మశీలను వారికి బలమిచ్చి శక్తిలకు బలాభివృద్ధి కలుగు చేయ దేవ యేసయ్యకు స్తోత్రము. రాకపోకలయందు ఏ అపాయం రాకుండా నన్ను కాపాడు దేవ యేసయ్యకు స్తోత్రము. పరలోకము నుండి సాతాను కిందకి త్రోసివేసిన దేవ యేసయ్యకు స్తోత్రము. సాతాను నాకు ఏ హాని చేయకున్నట్లు వాని బలవంతటిని నా మీద నాకు అధికారము దయచేసిన దేవ యేసయ్యకు స్తోత్రము. నేను అపవాదిని ఎదిరిస్తే వానిని 7 మార్గంలో పారిపోయినట్లు చేయ దేవ యేసయ్యకు స్తోత్రము. యేసు నామములో ఏ దేమునైనా వెళ్ళగొట్టు కృపనిచ్చిన దేవ యేసయ్యకు స్తోత్రము. సాతాను తంత్రాలను బలపరచు దేవ యేసయ్యకు స్తోత్రము. అపవాది క్రియలను లయపరచుట ప్రత్యక్షమైన దేవుని కుమారుడు యేసయ్యకు స్తోత్రము. దుష్టుడు నన్ను ముట్టలేకుండా నేను భద్రము చేసుకుని జ్ఞానం ఇచ్చిన దేవ యేసయ్యకు స్తోత్రము. అపవాది తంత్రములు ఎదురించుటకు సర్వాంగ కవచం ఇచ్చిన దేవ యేసయ్యకు. సాతానును అధికారులను ప్రధానుని రాయుధులుగా
చేసిన దేవ యేసునికి స్తోత్రము. దేవుని వాక్యము ద్వారా దుష్టిని జయించి కృపణించిన దేవ యేసునికి స్తోత్రము. ప్రధానులను, అధికారులను, ప్రస్తుత అంధకార సంబంధాలకు, లోకనాథులను, ఆకాశ మండలమందున దురాత్మల సమూహం నా కాళ్ళ క్రింద ఉంచిన దేవ యేసునికి స్తోత్రము. సాతాను యొక్క ప్రతిశోధన జయించిన దేవ యేసునికి స్తోత్రము. గొర్రెపిల్ల రక్తమును గురించిన నా విశ్వాసపు మాటల ద్వారా అపవాదిపై జయమిచ్చిన దేవ యేసునికి స్తోత్రము. క్రీస్తు విరోధిని నీ నోటి ఊపిరి చేత సంహరించబోచిన దేవేశమికి స్తోత్రం. అపవాది 1000 సంవత్సరాలు బంధింపబోచిన దేవేశమికి స్తోత్రం. అపవాది అగ్ని గంధకముల గల గుండములు పడవేయబోచిన దేవేశమికి స్తోత్రము. సాతానును యుగ యుగములు రాత్రింబోలు బాధింపబోచిన దేవేశమికి స్తోత్రము. నాకు వ్యతిరేకంగా ఏ మంత్రతంత్ర శక్తులు పనిచేయకుండానట్లు ఎవడునో మార్చలేని దేవుని ఇచ్చిన దేవేశమికి స్తోత్రము. శోధకాంటను వెరివానగును పగల్పుల ప్రవచనములను వ్యర్థముగా చేయవాడ యేసయ్యకు స్తోత్రము. భూమి అనంతటా కృప చూపుచు నీ తీర్పులను జరిగించున్న దేవా యేసయ్యకు స్తోత్రము. పక్షపాతము లేకుండా క్రియలను బట్టి ప్రతివానికి తీర్పు తెచ్చి యేసు తండ్రి మీకు స్తోత్రం. భూలోక న్యాయాధిపతివై గర్విష్ఠులకు ప్రతిఫలం ఇచ్చే దేవా యేసయ్యకు స్తోత్రము. నీకు నీతి క్రియలు జరిగించు బాధింపబడి వారికి అందరికీ న్యాయం తెచ్చే దేవా యేసయ్యకు స్తోత్రము. నీ సేవకునికి విరోధంగా ఆలోచన చేస్తున్న వారిని నేను చూసి నవ్వును అపహసించు ప్రచండ కోపంతో తల్లడింపచే దేవా యేసయ్యకు స్తోత్రము. భక్తిహీనుల కోరికను తీర్చిన దేవా యేసు భక్తిహీనుల ఆలోచనలు కొనసాగానింపని దేవా యేసయ్యకు స్తోత్రము. నా శత్రువు తాను త్రవ్విన గొంతులో తానే పడిపోయినట్లు చే దేవా యేసయ్యకు స్తోత్రము. నా శత్రువు తలంచిన యోచించిన బలాత్కారమున వాడిని నీటి మీదకి రప్పించి దేవా యేసయ్యకు స్తోత్రము. మాటు కాంటను పెట్టి మోయాబీలను మొత్తిన దేవా యేసయ్యకు స్తోత్రము. నన్ను చిక్కించుకున్నట్టుకైనా శత్రువులు రహస్యం గోడిన వలలో నుండి తప్పించి దేవా యేసయ్యకు స్తోత్రము. గర్వంగా ప్రవర్తించే వారికి గొప్ప ప్రతీకారం చే దేవా యేసయ్యకు స్తోత్రము. గర్విష్ఠులు లేకుండా పడద్రోయి దేవా యేసయ్యకు స్తోత్రము. గర్విష్ఠులను నీవు గద్దించి వారిని శాపగ్రస్తులుగా చేస్తున్న దేవా యేసయ్యకు స్తోత్రము. అహంకారుల వెంట అవమానం పొందిన పంపు దేవా యేసయ్యకు స్తోత్రము. గర్వ హృదయాలందరినీ ఆశ్రయించుకొని నిశ్చయంగా శిక్షించే దేవా యేసయ్యకు స్తోత్రము. గర్వించి నన్ను దూషించిన నిందించిన నా శత్రువులను సోదమ గుమ్మర పట్టణంలో వలె శపించి దేవా యేసయ్యకు స్తోత్రము. చెడుతనము భక్తిహీనులను సంహరించినట్లు చేయ దేవా యేసయ్యకు స్తోత్రము. యెహోవా నీతో నా శత్రువులను తరిమి పారద్రోలినట్లు చేయ దేవా యేసయ్యకు స్తోత్రము. శత్రువులను గడ్డి వలనే త్వరగా ఎండిపో చేయ దేవా యేసయ్యకు స్తోత్రము. ఇక కొంతకాలం నాకు భక్తిహీనులు లేకుండా చేయ దేవా యేసయ్యకు స్తోత్రము. నా శత్రువుల చేతికి వారి ఇచ్చుకు నన్ను అప్పగించిన దేవా యేసయ్యకు స్తోత్రము. ఎంతో ప్రభువులు విస్తరింపు చేయని భక్తిహీనులు కనబడకుండా చేయ దేవా యేసయ్యకు స్తోత్రము. నా విరోధంలో నా నిచ్చివే కృపనిచ్చిన దేవా యేసయ్యకు స్తోత్రము. నా శత్రువులకు మరణం అకస్మాత్తుగా వచ్చినట్లు చేయ దేవా యేసయ్యకు స్తోత్రము. శత్రువులను వాటి మాటలను బట్టి ఆకస్మికంగా వారిని గాయపరిచి కూల్చివేయ దేవా యేసయ్యకు స్తోత్రము. విశ్వాసఘాతకులను నిర్జల దేశమందు నివసింపచేయ దేవా యేసయ్యకు స్తోత్రము. మానక దోషము చేయవారి వెంట్రుకలు గల నడినెత్తి పగలగొట్టు దేవా యేసయ్యకు స్తోత్రము. కలకా ప్రియులను చెదరగొట్టి నాశనం చేయ దేవా యేసయ్యకు స్తోత్రము. గర్భించు భక్తిహీనులను కాలు జారు చోటు నుంచిన దేవా యేసయ్యకు స్తోత్రము. ఎగతాళి చేయవారిని క్షమ మాత్రమే పాడు చేయ దేవా యేసయ్యకు స్తోత్రము. దుష్ట మృగముని గువ్వ యొక్క ప్రాణమును అప్పగింపనే దేవా యేసయ్యకు స్తోత్రము. నన్ను నిందించు వారి ఎదలోనికి ఏడంతల నింద కలుగు చేయ దేవా యేసయ్యకు స్తోత్రము. ఏ శత్రువును నాపై జయము నందుకున్న చేయ దేవా యేసయ్యకు స్తోత్రము. నా పైన పగ్గబట్టు వారిని మోత్తు దేవా యేసయ్యకు స్తోత్రము. చిగురించిన భక్తిహీనులకు విద్య కలుగు చేయ దేవా యేసయ్యకు స్తోత్రము. నాకు విరోధముగా లేచిన దుష్టులను సంభవించినది నా చెవులకు వినబడు చేయ దేవా యేసయ్యకు స్తోత్రము. నా కొరకు రాజులను సైతం గద్దించు దేవా యేసయ్యకు స్తోత్రము. నా శత్రువుల ప్రార్థనను పాపమగునట్లు చేసి వారి జీవిత దినములను కొద్దిగా చేస్తున్న దేవా యేసయ్యకు స్తోత్రము. నాకు విరోధంగా మాట్లాడు వారిని శపించి నా పక్షముగా ప్రతీకారం చేయ దేవా యేసయ్యకు స్తోత్రము. నన్ను బాధించి వారి పశమున నన్ను విడిచిపెట్టని దేవా యేసయ్యకు స్తోత్రము. నా పగవారిని ఎదుకక మునిపే వాడిపోచే దేవా యేసయ్యకు స్తోత్రము. నన్ను బాధించి వారిని నాకు దూరంగా ఉంచి దేవా యేసయ్యకు స్తోత్రము. నన్ను దూషించే దోషులను నిర్దోషులుగా ఉంచి అంటే దేవా యేసయ్యకు స్తోత్రము. భక్తిహీనులను చంపి వారి ఆస్తి నిర్మూలము చేయ దేవా యేసయ్యకు స్తోత్రము. భక్తిహీనులను నీతిమంతుల తలుపు నద్దు బొంగునట్లు చేయ దేవా యేసయ్యకు స్తోత్రము. మహాకోపదేకు వాడు దండాన్ని తప్పించుకొనునని దేవా యేసయ్యకు స్తోత్రము. నీతిమంతుల కొరకు భక్తిహీనులను ప్రాయశ్చిత్తము చేసి విశ్వాసఘాతకులను కూల్చివేయ దేవా యేసయ్యకు స్తోత్రము. నా శత్రువులను గూర్చి అపహాసపు గీతమైతే పాడు దినమును నియమించిన దేవా యేసయ్యకు స్తోత్రము. నా శత్రువులను సాయంకాలం తల్లడింప చేసి ఉదయం కాక మునుపు లేకపోనట్లు చేయ దేవా యేసయ్యకు స్తోత్రము. నా మీద కోపపడిన వారినందరినీ సిగ్గుపరిచి వారిని విస్మయం పొందినట్లు చేయ దేవా యేసయ్యకు స్తోత్రము. నాతో కలహించు వారిని వెతికి నన్ను కనబడకుండా చేయ దేవా యేసయ్యకు స్తోత్రము. నా శత్రువుల పైకి వారిని తెలియని నాశనమును ఆకస్మికంగా రప్పించు దేవా యేసయ్యకు స్తోత్రము. నాకు విరోధంగా నా శత్రువుల క్రియలకు నిశ్చయముగా ప్రతిక్రియ చేసి ప్రతీకారము చేయ దేవా యేసయ్యకు స్తోత్రము. మౌనంగా ఉండక ప్రతీకారమును నా శత్రువుల ఒడ్లు కొల్చిపోయే దేవా యేసయ్యకు స్తోత్రము. నన్ను బాధించి వారిని చెరలోనికి పంపు దేవా యేసయ్యకు స్తోత్రము. నన్ను హింసించిన వారికి తగులునట్లు చేయ దేవా యేసయ్యకు స్తోత్రము. దుష్టులకు విజయం కొద్ది కాలమే ఉంచి భక్తిహీనులకు సంతోషం ఒక నిమిషం మాత్రం ఉంచే దేవా యేసయ్యకు స్తోత్రము. నన్ను దూషించి వారిని శపించే దేవా యేసయ్యకు స్తోత్రము. నన్ను దూషించి వారిని శపించే దేవా యేసయ్యకు స్తోత్రము. నేను బ్రతుకుదమని ఏమని చూడు నా ఎదుట నిలవ నేరకుండానట్లు చేయ దేవా యేసయ్యకు స్తోత్రము.
స్తోత్రము. నా ఆటంకపరిచి వారి మెడకు పెద్ద తిరిగటి రైతు కట్టి మిక్కిలి లోతైన సముద్రంలో ముంచు దేవా యేసయ్య మీకు స్తోత్రము. ఇసుక నిత్యము ప్రార్థన చేయవరికి శత్రువుల విషయంలో త్వరగా న్యాయం చేయ దేవా యేసయ్య మీకు స్తోత్రము. యాకోబుని చంపించి హేరోదును పురుగులు పట్టి ప్రాణం ఇచ్చినట్లు చేసిన దేవా యేసయ్య మీకు స్తోత్రము. పౌలుని ఎదిరించి గారడి అని గుడ్డితనంతో మొత్తిన దేవా యేసయ్య మీకు స్తోత్రము. దేవుని ఉగ్రతకు చోటు ఏమన్నా దేవా యేసయ్య మీకు స్తోత్రము. మురుకులైన దుష్ట మనుషుల చేతి నుండి నన్ను తప్పించు దేవా యేసయ్య మీకు స్తోత్రము. అహంకారాలను ఎదిరించి నాకు ఎక్కువ కృపనిచ్చి దేవా యేసయ్య మీకు స్తోత్రము. మారు మనసు పొంద సమయం ఇచ్చిన మార్పు చెందని నా శత్రువులను బహుశ్రమల పాల్చే సంహరించు దేవా యేసయ్య మీకు స్తోత్రము. నన్ను సిగ్గుపడనీయక నా శత్రువులను సిగ్గుపరచు దేవా యేసయ్య మీకు స్తోత్రము. నన్ను దిగులు పడనీయక నా శత్రువులను దిగుపరచు రెట్టింపు నాశనంతో నశింపచేయ దేవా యేసయ్య మీకు స్తోత్రము. మనుషులు పెట్టిన నిందకు భయపడకుండా వారి దూషణ మాటలకు దిగులు పడకుండా చేసిన దేవా యేసయ్య మీకు స్తోత్రము. నా జీవితంలో నా పరలోకపు తండ్రి నాటిని ప్రతి వ్యక్తిని పెళ్లగించు దేవా యేసయ్య మీకు స్తోత్రము. లోకమును జయించిన దేవా యేసయ్య మీకు స్తోత్రము. మిగులు అతిశయించి జయించిన దేవా యేసయ్య మీకు స్తోత్రము. లోకమును జయించగల విశ్వాసమును నాకు ఇచ్చిన దేవా యేసయ్య మీకు స్తోత్రము. అన్ని సవాళ్ళలో అత్యధిక విజయము దయచేయి దేవా యేసయ్య మీకు స్తోత్రము. నా ప్రభు అయిన యేసుక్రీస్తు మూలముగా నాకు జయము అనుగ్రహించుచున్న దేవా యేసయ్య మీకు స్తోత్రము. నన్ను ఎల్లప్పుడూ విజయోత్సవంతో రేగించుచున్న దేవా యేసయ్య మీకు రాజు యొక్క జయధ్వనిని ఆలోచించిన దేవా యేసయ్య మీకు స్తోత్రము. నీ దక్షిణ హస్తము నీ బాహువు నీ ముఖ కాంతి ద్వారా నాకు విజయము దయచేయి దేవా యేసయ్య మీకు స్తోత్రము. యేసు నాకు ఇదే ద్వారా నాకు సమృద్ధిని కృపను దేవుని నీతి అను బహుమానమును యేసు నామమును ఉచితంగా అనుగ్రహించి లోకంలో నన్ను ఏలినట్లు చేసిన దేవా యేసయ్య మీకు స్తోత్రము. నాకు పరలోక పౌరసత్వాన్ని దయచేసిన దేవా యేసయ్య మీకు స్తోత్రము. తొట్రేళ్ల కొన నన్ను కాపాడి నీ మహిమ ఎదుట ఆనందముతో నిర్దోషిగా నిలవబెట్టుకు శక్తి గల రక్షకుడైన ద్వితీయ దేవా యేసయ్య మీకు స్తోత్రము. ఈ రాకడ సమయం నా ఆత్మయు మనస్సు మరియు శరీరము నిందారహితంగా ఉన్నట్లు కాపాడు దేవా యేసయ్య మీకు స్తోత్రము. ప్రభావముతో మహామహిమతో ఆకాశ మేఘారూఢుడపై రాబోచిన దేవా యేసయ్య మీకు స్తోత్రము. ఆర్భాటముతో ప్రధాన దూత శబ్దముతోను దేవుని బోరతోనూ పరలోకమును రాబోచిన దేవా యేసయ్య మీకు స్తోత్రము. కడబోరం రోగగానే అదేన శరీరమును నీ మహిమగల శరీరమునకు సమరూపము గల దానిగా మార్చబో దేవా యేసయ్య మీకు స్తోత్రము. కడబోరం రోగగానే రెప్పపాటున అక్షణగా లేపవచ్చిన దేవా యేసయ్య మీకు స్తోత్రము. విజయమందు మరణమును మృంగివేయబోచిన దేవా యేసయ్య మీకు స్తోత్రము. నీవు మధ్య ఆకాశంలోనికి వచ్చినప్పుడు నేను కలుసుకున్నట్టు ఆకాశ మండలమునకు మేఘములపై నన్ను కొనిపో దేవా యేసయ్య మీకు స్తోత్రము. భూమిపై 1000 ఏండ్ల పరిపాలనలో నీతో కలిసి రాజ్యము చే కృపను అగబో దేవా యేసయ్య మీకు స్తోత్రము. పరలోకములో నా కొరకు రాజభవనాన్ని స్థిరపరిచిన దేవా యేసయ్య మీకు స్తోత్రము. పరలోకముందు నా కొరకు స్వాస్థ్యమును సిద్ధపరిచిన దేవా యేసయ్య మీకు స్తోత్రము. నాకు దుఃఖమైనను ఏడ్పైనను వేదనైనను లేకుండా అవి చేయబోచున్న దేవా యేసయ్య మీకు స్తోత్రము. క్రొత్త ఆకాశమును క్రొత్త భూమిని సృజించి సమస్తమును నూతనమైనవిగా చేయబోచున్న దేవా యేసయ్య మీకు స్తోత్రము. నీ సింహాసనము ఎదుటము నీ దివారాత్రములను సేవించు కృపనిచ్చు దేవా యేసయ్య మీకు స్తోత్రము. యేసయ్య మీకు స్తోత్రము. యేసయ్య మీకు స్తోత్రము. యేసయ్య మీకు స్తోత్రము.